އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ރަފީޤާ ޙާމިދު. މިފަހަރުގެ ޕްރޮގްރާމުން އަޅުމެން ހާއްސަކޮށްލަން ހަމަޖެހިފަ މިވަނީ އައްޑޫގެ ހިމާޔަތްކުރެވިފައިވާ ސަރަހައްދަކާ އައްޑޫ ބަޔޮސްފިޔާ ރިޒާވަކަށް ވުމުގެ މިކަމާ ގުޅޭ މައުލޫމާތު އަޅުމެން މިފަހަރުގެ ޕްރޮގްރާމްގަ ގެނެސްދޭނެ. އެހެންނަމަވެސް، ސުވާލުތަކާގެން ކުރިއަށް ދާނީ އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. ފަތަހަ މޯލް، މާވެޔޮމަގު. ފޯން 3336609. އެ ޖައުފަރުގެ އޮތީ ނާފިޒުގެ ޕެކެޓުގެ ތަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. އަދި ވަހިއްތަމެންގެ އޮތީ ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. އަހަރުމެންގެ އޮތީ ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ތަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމު ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓު 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމު ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ގިނަ ތަކެތި އެއްތާކުން ހޯއްދެވުމަށް ފަތަހަ ހިޔާރުކުރައްވާ. ތަފާތު ވައްތަރުގެ ބަދިގެ ސާމާނު. ދިވެހި އުފެއްދުންތައް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ތަކެތި. އެކި ސައިޒުގެ ކެރަމް ބޯޑް، އަލަށް ތައާރަފްކުރާ ހަމީހުންނަށް ކުޅެވޭ ހެކްސަގަން ޑިޒައިންގެ ކެރަމް ބޯޑް. ފޮތިބަޔާ ބޮޑު ފޮތި ހިލޭ. ނެތް އެއްޗެއް ނެތް. އާދެ، އައްޑޫ ސިޓީއަކީ އާބާދީގެ ގޮތުން ވެސް ބޮޑު އަތޮޅަކަށް ވެފަ، އަދި އެ ސަރަހައްދުގަ ތިމާވެށި ހިމާޔަތްކުރުމަށްޓަކާ ފާހަގަކޮށްލެވޭ މަސައްކަތްތަކެއް ވެސް ކުރަމުން އެބަދޭ. އަޅުމެން މިފަހަރުގެ ޕްރޮގްރާމް ހާއްސަކޮށްލަން ހަމަޖެހިފަ މިވަނީ ކުރިން ވެސް ފާހަގަކުރިހެން، އައްޑޫ ސިޓީގަ ހިމާޔަތްކޮށްފައިވާ ސަރަހައްދުތަކާ އަދި މިހާރު އައްޑޫ ސިޓީއަށް ޔުނެސްކޯގެ ބަޔޮސްފިޔާ ރިޒާވް ލަގަބު ދިނުމަށް ކުރެވިފައިވާތީ، މިކަންތައްތަކުގެ މައުލޫމާތު އަޅުމެން މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ގެނެސްދޭނަން. މިކަމާ ބެހޭގޮތުން ޕްރޮގްރާމްގަ ވާހަކަ ދައްކާލުމަށްޓަކާ ނުވަތަ މިކަމުގެ މައުލޫމާތުތައް ދިނުމަށްޓަކާ އަޅުގަނޑާއެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޑޫ ސިޓީގެ މޭޔަރު، އަޅުގަނޑާ އެންމެ ދުރުން މި އިންނެވި އައްޑޫ ސިޓީގެ މޭޔަރު ޢަބްދުﷲ ޞާދިޤު، ދެން މި އިންނެވީ އެންވަޔަރަންމަންޓަލް ޕްރޮޓެކްޝަން އެޖެންސީގެ އެސިސްޓެންޓް ޑިރެކްޓަރ އައިޝަތު ފަރުހަތު ޢަލީ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރިހެން އައްޑޫ ސިޓީއަކީ އާބާދީގެ ގޮތުން ބޮޑު މި އަތޮޅެއް ނުވަތަ ބޮޑު ސިޓީއެއް. އައްޑޫ ސިޓީގެ މި ސަރަހައްދުގަ ތިމާވެށި ހިމާޔަތްކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން އެބަދޭ. އަދި ދާދި ފަހުން މިވަނީ އައްޑޫ ސިޓީގެ ވަކި ސަރަހައްދުތަކެއް ތިމާވެށީގެ ގޮތުން ހިމާޔަތްކޮށްފައިވާ ސަރަހައްދުތަކެއްގެ ގޮތުގަ ކަނޑައަޅާފަ. ކޮބާތޯ މޭޔަރު އައްޑޫ ސިޓީގަ ހުރި މި ތިމާވެށީގެ ގޮތުން ހާއްސަ ސިފަތަކަކީ؟ ޝުކުރިއްޔާ. މި ފާހަގަކުރެއްވިހެން އައްޑޫއަކީ ރާއްޖޭގެ ހަމަ އާބާދީ ބޮޑު އަތޮޅެއް. ދެވަނައަށް އެންމެ އާބާދީ ބޮޑު އަތޮޅަށް ވެފަ މި އައްޑޫގަ މީހުން ދިރިއުޅޭ އާބާދީތަކުގަ ތަރައްގީގެ އެކި ކަންކަން، ހަރަކާތްތައް ޕްރޮޖެކްޓްތައް ހިނގަމުންދޭ. ދެން ހަމަ އެންމެ އާބާދީ ބޮޑުކަމުގަ ވިޔަސް އެހެން އަތޮޅުތަކާ އަޅާ ބަލާއިރު ކުޑަ އަތޮޅެއް އުފެދުމުގަ. ދެން ބޮޑެތި ރަށްތައް އެބަހުރި ގުޅިފަހުރި، މި ރަށްތަކުގަ އެބަހުރި ޤުދުރަތީ ގޮތުން ތަފާތު އެކި އެކި ސިފަތައް ލިބިގެންވާ، ވަރަށް ނާޒުކު ތިމާވެއްޓެއް އޮތް. އަދި އެހެންމެ ތިމާވެށީގެ ގޮތުން ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް މުހިންމު ދިރޭ ތަކެތީގެ ގިނަ ބާވަތްބާވަތުގެ ނަސްލުތައް ހިމެނޭ، ދިރުން ހުރި ފަރުތަކާއި، ފަޅުތަކާއި، ވިލާއި، ހަމަ އެހެންމެ ކަނޑޫފާޔާ، މި އެކުޅިޔާ، ޗަސްބިމާ، މިހެން ގޮސް މިގޮތުން ހާއްސަ އެތައް ތަނެއް ހިމެނޭ. ދެން މިތަންތަން މީގެ ކުރިން އަޅުގަނޑުމެން އެހާ ބޮޑަކަށް އެތަންތަން ހާއްސަކޮށް މި ފާހަގައެއް ނުކުރަން. އެހެންނަމަވެސް މި ފަހަކުން މީގެ 10 ވަރަކަށް 15 ވަރަކަށް އަހަރުން ކުރިން ފެށިގެން ވެސް އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ ތެރެއިން ބަޔަކު ނިކުމެ އަދި މިނިސްޓްރީ އޮފް އެންވަޔަރަންމަންޓްގެ އެންވަޔަރަންމަންޓަލް ޕްރޮޓެކްޝަން އޭޖެންސީއާ އެކު ކުރެވުނު މަސައްކަތާ އެއްކޮށް ތިމާވެށީގެ ގޮތުން ފާހަގަކުރެވި އިޖްތިމާޢީ މަސައްކަތް ފެށިގެން. އެގޮތުން ގިނަ މަސައްކަތެއް ކުރެވިފައި. އާދެ، ދެން އަޅުމެންނަށް ދާދި ފަހުން އައްޑޫ ސިޓީގެ ވަކި ސަރަހައްދުތަކެއް، އަޅުގަނޑު ހަނދާންވާ ގޮތުން ހަތަރު ސަރަހައްދެއް އައްޑޫ ސިޓީން މި ހިމާޔަތްކޮށްފައިވާ، ތިމާވެށީގެ ގޮތުން ހިމާޔަތްކޮށްފައިވާ ސަރަހައްދުގެ ގޮތުގަ ކަނޑައަޅާފަ މިވަނީ. ފަރަތު، ކޮބާތޯ އައްޑޫ ސިޓީގަ މިހާރު މި ހިމާޔަތްކޮށްފައިވާ ސަރަހައްދުތަކީ އަދި މި ތަންތަން ބެލެހެއްޓުމަށްޓަކާ މިހާތަނަށް މި ކުރެވިފަ ހުރި މަސައްކަތްތަކަކީ؟ ޝުކުރިއްޔާ. އާދެ، އައްޑޫ ސިޓީއަކީ މި ރާއްޖޭގެ ހަމަ އެންމެ ގިނަ އަތޮޅަކުން އެންމެ ގިނަ ސަރަހައްދުތައް އެންމެ ފުރަތަމަ ހިމާޔަތް ކުރެވިގެން ދިޔަ އެއް ސަރަހައްދު. މިގޮތުން އެންމެ ބޮޑު އެއް ސަރަހައްދެއް ގޮތަށް ފާހަގަކުރެވިގެން މިދިޔައީ ވަރަށް ކުރީގަ ހިމާޔަތްކުރެވުނު ސަރަހައްދެއް، އެއީ އީދިގަދި ކިޅިޔާ ކޯއްޓޭ ސަރަހައްދު. ދެން އޭގެ ފަހުން އައްޑޫ ސިޓީގަ މި ހިމާޔަތް ކުރެވިގެން މިދިޔައީ މުޅި އަހަރު ދުވަހު ތެރޭގެ އެއްމަޑި އާލާވާ ސަރަހައްދެއް ކަމަށްވާ އައްޑޫގެ މަޝްހޫރު މަންޓާ ޕޮއިންޓް ސަރަހައްދު. ދެން އޭގެ އިތުރަށްވެސް ދެވަނަ ބޮޑު ހަނގުރާމަ ތެރޭގަ ފެތިފަވާ، އެތެރެވަރިއަށް ފެތިފަވާ ނަވެއް އޮތް ސަރަހައްދެއް މި ބްރިޓިޝް ލޯޔަލްޓީ ޝިޕްރެކް ސަރަހައްދު. ދެން މި ސަރަހައްދަކީ ވެސް ފީނާ މީހުންގެ މެދުގަ ވަރަށް މަޝްހޫރު ސަރަހައްދަކަށް ވެފަ މިއޮންނަނީ. އެހެންވީމަ އެންމެ ފުރަތަމަ ހިމާޔަތް ކުރެވުނު ތިން ސަރަހައްދަކީ އައްޑޫ ސިޓީގެ މި ތިން ސަރަހައްދު. ދެން އޭގެ ފަހުން މި އަހަރު ތެރޭގަ މި ހިމާޔަތް ކުރެވިގެން މިދިޔަ އިތުރު ހަތަރު ސަރަހައްދެއް. މީގެ ތެރޭގަ އެބަ ހިމެނޭ މިހާރު މި ހުޅުމީދޫގަ އޮތް އެންމެ ބޮޑު ޗަސްބިމުގެ ސަރަހައްދު ކަމަށްވާ މަތިކިޅި ސަރަހައްދާ އަދި އޭގެ އިތުރުން ހުޅުދޫގަ އޮންނަ މާފިށި ކިޅި ސަރަހައްދާ، ދެން ހިތަދޫގަ ދެކުނަށްވާ ގޮތަށް މި އޮންނަ ފެހެލަ ކިޅިޔާ މާކިޅި ސަރަހައްދު. އެހެންވީމަ މި ސަރަހައްދުތައް ހިމަނައިގެން މި ކުޅިފާ ޗަސްބިމުގެ ސަރަހައްދުތަކުގެ އިތުރަށް ފަރާ ފަޅުގެ ސަރަހައްދުތައް ވެސް އެބަ ހިމެނޭ. ދެން މީގެ ތެރޭގަ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން ކަނޑުގެ ބިޔަ ދިރުންތައް އެއްމަޑި ޖަމާވާ ސަރަހައްދުތައް އެބަ ހިމެނޭ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ ހަމަ ރާއްޖޭގެ މި އިކޯސިސްޓަމް ރަމްޒުކޮށްދޭ ހުރިހާ ސަރަހައްދުތަކެއް ކަހަލަ ގޮތަކަށް އައްޑޫގެ މި ހިމާޔަތް ކުރެވިފަ ސަރަހައްދު ތެރޭގަ އެބަ ހިމެނިގެންދޭ. ދެން މި އައްޑޫގަ ހާއްސަ ތަންކޮޅަކީ އައްޑޫގަ މިހާރު މިހިރަ ހުރިހާ ކުޅިފާ ޗަސްބިމުގެ ސަރަހައްދުތަކެއްހެން މިފަހަރު މި ހިމާޔަތް ކުރެވުނު ހަތަރު ސަރަހައްދާ ގުޅިގެން މިވަނީ ހިމާޔަތް ކުރެވިފަ، ގާނޫނީ ގޮތުން ހިމާޔަތް ކުރެވިފަ. އޭގެ ތެރޭގަ މި މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މި ހިމެނޭ ކުޅިފާ ޗަސްބިން ސަރަހައްދުތައް އެބަ ހިމެނޭ. ދެން އޭގެ އިތުރަށްވެސް ދެން އައްޑޫ ސިޓީގަ ބާކީ މިއޮތް ކަނޑޫފާ ސަރަހައްދުތައް މި ހިމެނެނީ މި އަތޮޅުގަ މި ތަރައްގީ ކުރެވިފަ ރިސޯޓް އައިލެންޑްސްތަކުގަ. މިގޮތުން ވިލިގިލި، ޝަންގްރިއްލާ، މި ހެރެތެރެ އަދި އިސްމެހެލާ ހެރާގަވާ ކުޅިފާ ޗަސްބިން ފަދަ ތަންތަނަކީ ވެސް އެ ރިސޯޓް ބެލެހެއްޓުމުގެ މެނޭޖްމަންޓްގެ ޕްލޭންގެ ދަށުން ހަމަ އެ ތަންތަނަށް ގެއްލުން ނުލިބޭ ގޮތަށް ރައްކާތެރި ކުރެވިފަ ހުރި ތަންތަން. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނީ އައްޑޫ ސިޓީގަ މިއޮތީ ވަރަށް މިބުނީ ފުރިހަމަ ނިޒާމެއް ގާއިމު ކުރެވިފަ، ހިމާޔަތް ކުރެވިފަ ސަރަހައްދުތަކުގެ ނެޓްވޯކެއް ގާއިމު ކުރެވިފަ. ދެން އަދި މިހާރު މި ތަންތަން މީގެ ތެރެއިން ބައެއް ތަންތަނަކީ ހަމަ މެނޭޖްމަންޓް ޕްލޭނެއްގެ ދަށުން ބެލެހެއްޓުމުގެ ނިޒާމެއްގެ ދަށުން މުވައްޒަފުން ތިބެގެން ބަލަހައްޓަމުން ގެންދާ ސަރަހައްދުތަކެއް. ދެން މި ތަންތަން ނުވަތަ މި ސަރަހައްދުތައް ހިމާޔަތް ކުރިއިރުގަ ބޮޑަށް ކޮންކަހަލަ ކަންތައްތަކަކަށްތޯ ބަލާފަ މިވަނީ؟ ތަންތަން ހިމާޔަތް ކުރުމުގަ ވަކި ގޮތްތަކަށް ބަލާފަ ހުންނާނެ ކަންނޭނގެ. މިގޮތުން ފާހަގަކޮށްލެވޭ ގޮތުގަ ތަންތަން ހިމާޔަތް ކުރުމަށްޓަކާ އެންމެ ބޮޑަށް އިސްކަން ދީ ނުވަތަ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި ބަލަނީ؟ ފަރުހަތު. އަދި އަޅުގަނޑުމެން މި ސަރަހައްދުތައް ހިމާޔަތް ކުރިއިރު މި ފުރަތަމަ މި ބެލި ކަންތައްތަކަކީ މި ސަރަހައްދުގެ މި ޤުދުރަތީ މާހައުލުގެ މުއްސަނދިކަމަށް އަޅުގަނޑުމެން މި ބެލީ. ދެން އެގޮތަށް ބަލާފަ އަޅުގަނޑުމެން މި ސަރަހައްދުގެ ޑީޓެއިލް، މިބުނީ ތަފްސީލީ ދިރާސާތަކެއް އަޅުގަނޑުމެން ކުރިން. އެގޮތުން މި ސަރަހައްދުގަ ބަޔޯޑައިވަރސިޓީ އިންވެންޓްރީއެއް ނެގި، ސަރވޭތަކެއް ކުރެވި މި ސަރަހައްދުގަ އުޅެމުންދާ މި ސޫފާ ސޫތްޕާ ދިރޭ ތަކެއްޗާ އަދި އެ ދިރޭ ތަކެއްޗާ މާހައުލީ ނިޒާމާ ހުރި ގުޅުންތައް ދެނެގަނެވި އަދި މި މާހައުލުތަކުގެ ސަބަބުން އިންސާނުންނަށް ކުރާ އަސަރާ އަދި މި ސޯޝަލް އެސެސްމެންޓެއް ހެދިގެން އަޅުގަނޑުމެން ދެން މި ތަންތަން ހިމާޔަތް ކަރުދާސްތައް ތައްޔާރު ކުރެވި އަޅުގަނޑުމެން އެ ކައުންސިލްގެ އެއްބާރުލުމާ އެއްކޮށް އަޅުގަނޑުމެން އެ ސަރަހައްދުތައް ކެބިނެޓަށް ހުށަހަޅައިގެން ކެބިނެޓްގެ ލަފަޔާއެކު މި ސަރަހައްދުތައް ހިމާޔަތް ކުރެވިގެން މި ދިޔައީ. ދެން ޖުމްލަ ގޮތެއްގަ ބުނާނަމަ ހަމަ ވަރަށް ތަފްސީލީ ދިރާސާތަކެއް ކުރެވި މި އައްޑޫ ސިޓީގެ އާބާދީގެ ހަމަ ބޮޑު ބަޔަކާ މަޝްވަރާ ކުރެވިގެން އައްޑޫ ސިޓީގެ ކައުންސިލާ ހަމަ ރައްޔިތުންގެ އެއްބާރުލުމާ އެއްކޮށް މި ސަރަހައްދުތައް ހިމާޔަތް ކުރެވިފަ ސަރަހައްދުތަކެއް ގޮތުގަ ހަމަޖެހިގެން މި ދިޔައީ. ދެން އަޅުމެންނަށް މި ފާހަގަވެގެން މިދަނީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެބަހުރި މި ތިމާވެށީގެ ގޮތުން ހިމާޔަތްކޮށްފަ ހުރި ސަރަހައްދުތައް ނުވަތަ ތަންތަން އެބަހުރި، މި އެ އަތޮޅުތަކުގަ އުޅޭ ރައްޔިތުން ނުވަތަ މި ރަށެއްގަ ދިރިއުޅޭ ރައްޔިތުންގެ ތެރެއިން ކޮންމެވެސް އެއްބަޔަކު ނުވަތަ މަދު ބަޔަކު ނަމަވެސް މި ހިމާޔަތްކޮށްފަ ހުރި ތަންތަނަށް މި ގެއްލުން ދީ މިފަދަ އަމަލުތަކެއް ހިންގާ ކަމުގެ މައުލޫމާތުތައް ވެސް ހަމަ ސޯޝަލް މީޑިއާ އެކި ޕްލެޓްފޯމްތަކުގަ ވެސް މި ދައުރުވަމުންދޭ. ކޮބާތޯ އައްޑޫ ސިޓީގަ މި ހިމާޔަތްކޮށްފަ ހުރި ސަރަހައްދުތައް ބެލެހެއްޓުމަށްޓަކާ ނުވަތަ އެތަންތަން ހިމާޔަތްކޮށްފަވާ ތަނެއްގެ ގޮތުގަ އަބަދުމެ ބެހެއްޓުމަށްޓަކާ ރައްޔިތުންގެ ފަރާތުން ކިހާވަރެއްގެ އެއްބާރުލުމެއް އެބަ ލިބިގެންދޭތޯ މޭޔަރު؟ އަދި މި ތަނެއް ހިމާޔަތްކުރުމުގެ މާނަޔަކީ އެތަނުގަ ހުންނަ އެއްޗެއްގަ އަތްނުލާ އެތަން ގޮތަށް ބޭއްވުމުގެ ވާހަކައެއް ނޫން، ނުވަތަ އެތަން ބޭނުންތެރި ގޮތަށް ބޭނުން ނުކުރުމުގެ ވާހަކައެއް ވެސް ނޫން. މި ދެންމެ ފަރާތެއް ފާހަގަކުރެއްވިހެން ރާއްޖޭގެ އެންމެ ބޮޑަށް ހިމާޔަތްކުރެވުނު ސަރަހައްދުތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް މެނޭޖް ކުރެވިގެން ބެލެހެއްޓޭ މެނޭޖްމަންޓް ޕްލޭނެއްގެ ތެރެއިން ހިންގާ ބެލެހެއްޓޭ ތަނަކީ އައްޑޫ ނޭޗަ ޕާކާ އަދި އެ ފަހަށް ނޭޗަ ޕާކާ އެއްކޮށް ހިމާޔަތް ކުރެވި މިހާރު ހުރި ތަންތަން މެނޭޖް ކުރެވުމަށް އެކަށައެޅިގެން މިދާ މެނޭޖްމަންޓް ޕްލޭން. ފާއިތުވި ދެތިން އަހަރެއް ތެރޭގަ އައްޑޫ ނޭޗަ ޕާކުން އެޗީވް ކުރެވުނު ކާމިޔާބަކީ ހަގީގަތުގަވެސް މި ޕްލޭން، ރަނގަޅު ޕްލޭނެއް އަޅުގަނޑުމެންނަށް ތައްޔާރު ކުރެވިފައިވީތީ. މި ޕްލޭން ތައްޔާރު ކުރުމުގެ މަރުހަލާގައި ރައްޔިތުންގެ ބައިވެރިވުން، ރައްޔިތުންގެ މަޝްވަރާ، ލަފާ ހޯދުނު. އަޅުގަނޑު ދެކެނީ މި ބާވަތުގެ ކަމެއް ކުރެވޭނީ ރައްޔިތުންގެ އެއްބާރުލުން ލިބިގެންނޭ، ރައްޔިތުން އެކަމަކަށް ބޭނުންވެގެންނޭ، ރައްޔިތުންނާ ކައުންސިލާ ސަރުކާރުގެ އިދާރާތަކާ ގުޅިގެން ކުރެވޭ ކަމެއް ކޮންމެ ކަމަކީ. އެގޮތުން ހިމާޔަތްކުރެވުނު ސަރަހައްދުތައް ބެލެހެއްޓުމުގެ މަސައްކަތުގަ އަޅުގަނޑު ދަންނަވާނީ އައްޑޫގެ ރައްޔިތުން އަޅުގަނޑުމެންނާ އެއްކޮށް ވަރަށް ބޮޑަށް އެއްބާރުލުން ދީ، މި ވަރަށް ބޮޑު އެޗީވްމަންޓެކޭ މި ހާސިލް ކުރީ. އޭގެ ސަބަބު، އެ ސަބަބު އަޅުގަނޑުމެންނަށް މިހާރު ލިބެން މިއުޅޭ ލަގަބު މި ލިބެން އުޅޭ ސަބަބަކީ ވެސް. ދެން ފާހަގަކުރެއްވިހެން ކޮންމެ އާބާދީއެއްގެ ވެސް، ކޮންމެ ހިސާބެއްގެ ވެސް، ކޮންމެ ތަންގަނޑެއްގެ ވެސް، ކޮންމެ ރަށެއްގެ ވެސް، ކޮންމެ ސިޓީއެއްގެ ވެސް، ކޮންމެ އަތޮޅެއްގެ ވެސް އުޅެދާނެ މަދު ބަޔަކު، ކަންކަމާ ނުރުހޭ ބަޔަކު. ނުވަތަ އެ މާބޮޑަށް ފަރުވާލެއް ނެތި ތަންތަނަށް ގެއްލުން ދިނުމުގެ ވިސްނުމެއް ނެތި ކުރެވޭ ކަމަކުން އެ ތަންތަނަށް ގެއްލުން ކުރާ ބަޔަކު އުޅެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ދެކެނީ މިހާރު އަޅުގަނޑުމެންގެ ތެރޭ އެކަން ވަރަށް ބޮޑަށް މިއޮތީ މަދުކުރެވިފައޭ. އެއީ އަޅުގަނޑުމެންނަށް މެނޭޖްމަންޓް ޕްލޭންގެ ތެރެއިން ވަރަށް ބޮޑަށް މި އެޑިއުކޭޓް ކުރެވިއްޖެ. މި ވަރަށް ބޮޑަށް މި ކަންކަމާ ގުޅޭ މައުލޫމާތު ރައްޔިތުންނަށް މި ހިއްސާ ކުރެވި، ހޭލުންތެރި ކުރެވި، އެންމެން ގަބޫލު ކުރެވިއްޖެ. އެހެންވީމަ މަދުމަދުން އެބާވަތުގެ ކަންތައް ކުރާ ފަރާތްތަކާ މެދު މެނޭޖްމަންޓް ޕްލޭން ތެރެއިން އަޅަން ޖެހޭ ފިޔަވަޅު އެޅޭނެ، އަޅަން ވެސް ޖެހޭނެ ކަމެއް. އެއީ މުޅި އެންމެންގެ ސަލާމަތަށްޓަކާ މި ހިމާޔަތް ކުރެވިފައި ސަރަހައްދު އޭގެ ގޮތުގަ އަޅުގަނޑުމެން ވަކި ޕްލޭނެއްގެ ތެރެއިން ކުރާ ކަމެއް ވީމަ އެކަން ހަމަ އެގޮތަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅަން ޖެހޭ ފިޔަވަޅު އަޅުގަނޑުމެން ވެސް އަޅަމުން ދަނީ. ނޭޗަ ޕާކްގެ ގަވާއިދުތަކުގެ ތެރެއިން ވެސް އެ ފިޔަވަޅު އެޅެން އޮވޭ. ސިޓީ ކައުންސިލްގެ ގަވާއިދު ތެރެއިން ވެސް އެ ފިޔަވަޅުތައް އެޅެން އޮވޭ. އެހެން ނަމަވެސް އެއީ ވަރަށް މަދުން ވާ ކަމެއް. އައްޑޫގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ތިބީ ތިމާވެށީގެ، ތިމާވެއްޓާ ގުޅޭ ގޮތުން ވަރަށް ބޮޑަށް އަހުލުވެރިވެފަ، މި ކަންކަން ރަނގަޅަށް އެނގިފަ ތިބީ. މުހިއްމުކަން ވެސް އެނގިފަ އޮތީ، ހިމާޔަތްކުރުމުގެ ބޭނުންތެރިކަން ވެސް އެބޭފުޅުންނަށް ވިސްނިފަ އޮތީ. ދެން ކޮބާތޯ މިހާރު މި ހިމާޔަތްކޮށްފަ ހުރި ތަންތަން ބެލެހެއްޓުމަށްޓަކާ ކައުންސިލުން ވަކިން ޚާއްޞަ ގޮތެއްގަ މި ރާވާފަ ހުރި ކަންތައްތައް މިތަންތަން ބަލަހައްޓާނެ ވަކި ގޮތްތަކެއް ކަނޑައަޅާ ނުވަތަ ބެލެހެއްޓުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކެއް މޭޔަރު؟ މިތަންތަން ބެލެހެއްޓުމަށް މި ފުރަތަމަ ކަމަކަށް ސިޓީގެ ތަރައްގީއަށް ދެވޭ ކޮންމެ ޕްލޭނަކީ ސިޓީއާ ސިޓީ ރައްޔިތުންގެ ކުރިމަގަށް ދެވޭ ޕްލޭން. އެ ޕްލޭންތައް ހިމެނޭނެ ހިމާޔަތްކުރުމުގެ ސަރަހައްދުތައް، ސަރަހައްދު ބެލެހެއްޓުމުގެ ޕްލޭންތައް މި ސަކްސެސްފުލްކޮށް އެޗީވް ކުރުމަށްޓަކާ ކުރެވޭ ޕްލޭންތަކެއް. މި އަޅުގަނޑުމެން މި ރައްޔިތުންނަށް ތަރައްގީގެ ޕްލޭންތައް ހެދުމުގެ ތެރޭގަ އެންމެ ބޮޑަށް ބާރުލާ ކަމަކީ، އެންމެ ބޮޑަށް ބަލާ ކަމަކީ މި ދެމެހެއްޓެނިވި ތަރައްގީ ގެނެސްދޭނެ. އެހެންވީމަ އެގޮތުން މި ހިމާޔަތްކުރި ސަރަހައްދުތައް ބެލެހެއްޓޭނެ ރަނގަޅު ނިޒާމެއް އެކުލެވި، އެ ނިޒާމުގެ ތެރެއިން ހިމާޔަތްކުރެވިފައިވާ ތަންތަން ބެލެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތްތައް ޕްލޭން އެކަށައެޅި، އެ ޕްލޭންތަކަށް މަސައްކަތް މިހާރު ވެސް ދަނީ ފެށިފަ. މި ހަމަ އެއީ ނޭޗަ ޕާކުގެ މެނޭޖްމަންޓް ސްކީމާ އެއްގޮތަށް މިހާރު ބަޔޮސްފިޔަރ ރިޒާވަކަށް ބަދަލުވެގެން ދިޔާމަ، ބަޔޮސްފިޔަރ ރިޒާވްގެ މެނޭޖްމަންޓް ޕްލޭން އައްޑޫގެ ޑިވެލޮޕްމަންޓް ޕްލޭނާ އެލައިން ކުރެވިގެން ތައްޔާރު ކުރެވޭ ޕްލޭނަކަށް ވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު ހިތުން މިހާރު އަޅުގަނޑުމެންނަށް މި ތައްޔާރު ކުރެވެމުން މިދާ ކުރެވިފަހުރި ޕްލޭންތަކަކީ އެއީ އާއްމުވެސް ކުރެވިފަހުރި ޕްލޭންތަކެއް. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަޅުގަނޑުމެންނަށް ކުރެވިފައިވާ ސަރަހައްދުތައް ބެލެހެއްޓުމަށް އަދި ބަޔޮސްފިޔަރ ރިޒާވެއް ގޮތުގަ އަޅުގަނޑުމެން މުޅި ސިޓީ ކުރިއަށް ގެންދިއުމުގަ ކުރެވިފަހުރި ބޮޑެތި މަސައްކަތްތަކެއް ޕްލޭންތަކެއް. އާދެ. ދެން އަޅުމެންނަށް މިހާރު މިވަނީ ހަމަ އައްޑޫ ސިޓީއަށް ޔުނެސްކޯގެ ބަޔޮސްފިޔާ ރިޒާވްގެ ލަގަބު ލިބޭނެ ކަމުގެ މި ހަފްތާގެ ފަހުކޮޅު ލިބޭނެ ކަމަށް މި އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ހާމަކުރައްވާފަ އެބަވޭ. އަޅުމެންގެ ތެރެއިން ހަގީގަތުގަ ދަންނަވާނަމަ، މި ބަޔޮސްފިޔާ ރިޒާވަކީ ކޮބާކަން ނޭނގޭ ބަޔަކު ވެސް އެބައުޅޭ. ސީދާ ބަޔޮސްފިޔާ ރިޒާވަކީ ކޮބާކަން. ފަރަތު ކޮބާތޯ މި އާއްމުންނަށް ބުނެދޭ ކަމުގަ ވަނީނަމަ، މި ޔުނެސްކޯގެ ބަޔޮސްފިޔާ ރިޒާވަކީ ކޮބާތޯ؟ އާދެ، ޔުނެސްކޯއަކީ އަލިފްދާލްގެ މި ތައުލީމާ، ސައިންސާ އަދި ސަގާފަތާ ބެހޭ ޖަމިއްޔާ. ދެން ޔުނެސްކޯގެ މި ޖަމިއްޔާގެ ދަށުން އެބަ ހިމެނޭ ތަފާތު ތިން ކެޓަގަރީއެއްގެ ޕްރޮގްރާމްސްތަކެއް. އެގޮތުން ވޯލްޑް ހެރިޓޭޖް ސައިޓްތަކާ، ޖިއޯ ޕާކްސްތަކާ، މެއިންލެންޑް ބަޔޮސްފިޔަރ ރިޒާވް އެބަ ހިމެނޭ. ދެން މިގޮތުން މެއިންލެންޑް ބަޔޮސްފިޔަރ ރިޒާވް، މި ލަގަބެއް ވަރަށް ފަހުރުވެރި ލަގަބެއް ސަރަހައްދުތަކަށް ލިބިގެންދާ. ދެން މި ލަގަބް މިހާރު ރާއްޖޭގަ މި ލިބިފަ މިވަނީ ބާ އަތޮޅަށް. ދެން މޭޔަރ ވެސް ފާހަގަކުރެއްވި ފަދައިން މި އައްޑޫ ސިޓީގަ މި ވަރަށް ބައިވަރު މި ތިމާވެށީގެ މި ހިމާޔަތްކުރުމުގެ ސަރަހައްދުތައް ބެލެހެއްޓުމާ މިގޮތުން އައްޑޫ ސިޓީއަކީ ތިމާވެށީގެ ގޮތުން ވަރަށް އަހުލުވެރި، ތިމާވެއްޓަށް ވަރަށް ހޭލުންތެރި ރައްޔިތުންތަކެއް އަބަދުވެސް ދިރިއުޅެމުން ދާކަމަށް ފާހަގަކުރެވިފައިވާ އަތޮޅެއް. އޭގެ ހެއްކެއްގެ ގޮތުގަ މި ސިޓީގަ މިހިރަ ހުރިހާ މި ކުޅިފާ ފަދަ ޑަސްބިން ފަދަ ތަންތަނަކީ އެތަންތަން ހަމަ އޭގެ ގޮތުގަ އެއްވެސް ގެއްލުމެއް ނުދީ ހަމަ މިހާތަނަށް ވެސް އޮތް ތަންތަން. އެހެންމަ މި އައްޑޫ ސިޓީގެ މޭޔަރ އަދި އައްޑޫ ސިޓީ ކައުންސިލާ އައްޑޫ ސިޓީގެ ރައްޔިތުންގެ ފަރާތުން މި އެންވަޔަރަންމަންޓް މިނިސްޓްރީއަށް މި އައީ މި އިނިޝިއޭޓިވް މި އައްޑޫ ސިޓީ ބަޔޮސްފިޔަރ ރިޒާވްގެ ލަގަބް ހޯދަން ބޭނުންވެގެން. އެހެންމަ އެގޮތުން އެ މަސައްކަތް މިނިސްޓްރީގެ ފަރާތުން މި ކުރިއަށް ގެންދިޔައީ. ދެން މިދިޔަ އަހަރުގެ ސެޕްޓެމްބަރގަ މި މަސައްކަތް ފެށިގެން ކުރިއަށް ގޮއްސަ މިވަނީ. ދެން މިގޮތުން އަޅުގަނޑުމެން މިވަނީ ޔުނެސްކޯއަށް ހުށަހަޅަން ވެގެން ހަމަ ވަރަށް ތަފްސީލީ ދިރާސާތަކެއް ކޮށް، އަދި ރައްޔިތުން މިކަމާ ދޭތެރޭ ދެކޭ ގޮތްވެސް ދިރާސާ އެއްކޮށްގެން ހޯދާފަ. މިގޮތުން އަޅުގަނޑުމެން ކުރި ސަރވޭއިން އައްޑޫ ސިޓީގެ 90 ޕަސެންޓަށް ވުރެ ގިނަ ރައްޔިތުން މިކަމަށް ބޭނުންވޭ. ދެން މިގޮތުން މި ލަގަބް އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަމުގެ ފެހި ސިގްނަލް އަޅުގަނޑުމެންނަށް މިވަނީ ލިބިފަ. އައްޑޫ އަދި ފޯމުލައް ސިޓީއަށް އިނގޭތޯ، މި ދެ ސިޓީއަށް ޔުނެސްކޯގެ ބަޔޮސްފިޔަރ ރިޒާވް ލަގަބް ލިބޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް މިވަނީ މި ހަފްތާގެ ފަހުކޮޅު ތި ފާހަގަކުރެއްވި ފަދައިން މިހާރު ފެހި ސިގްނަލް ލިބިފަ. ދެން ބަޔޮސްފިޔަރ ރިޒާވްގެ ލަގަބަށް ބަލާއިރު، މި ބަޔޮސްފިޔަރ ރިޒާވްގެ ލަގަބް މި ލިބެނީ ދެމެހެއްޓެނިވި ތަރައްގީއާ މީހުންނާ ގުޅިގެން އެތަނެއްގެ ގުދުރަތީ ވެށި ނުވަތަ ގުދުރަތީ މާހައުލު ރައްކާތެރިކުރުމުގެ ފުރުސަތު އޮންނަ ތަންތަނަށް ޔުނެސްކޯއިން ދޭ ލަގަބެއް މި ލަގަބަކީ. އެހެންމަ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ހަމަ އައްޑޫ ސިޓީގެ މި ރައްޔިތުން މިހާތަނަށް ތިމާވެއްޓާ ބެހޭ، ތިމާވެއްޓާ މެދު ދެކެމުން އައި ގޮތާ ބެހެއްޓި އަހައްމިއްޔަތާ އެކަމުގެ ސަބަބުން މި ލަގަބް ހޯދުމަށް ހަމަ ކުރެވުނު މަސައްކަތެއް މި. ހަމަ ދިސް އިޒް މި ހަމަ ވަރަށް ވެލް ޑިޒާވްޑް ލަގަބެއް ހަމަ ލިބެން މި އަންނަނީ މި ސިޓީއަށް. ދެން އެގޮތުން ބަޔޮސްފިއަރ ރިޒާވްގެ ލަގަބް ދެވެނީ އެތަނެއްގަ ދެން ދެމެހެއްޓެނިވި ތަރައްގީއާ، އެތަނެއްގެ އާދަކާދަޔާ، ސަގާފަތާ އަދި ދިރިއުޅުމަށް ކުރާ މަސައްކަތާ، ދެން އެ ސަރަހައްދެއްގެ އިކޯ ސިސްޓަމްއާ، މި ފަރާ ފަޅާ އަދި އެ ސަރަހައްދެއްގަ ވާ ދިރުންތަކާ، ދެން ސައިންސާ ތައުލީމާ ދެން އެ ސަރަހައްދެއްގެ ފަންނީ ހުނަރުތަކަށް ވެސް ބެލުމަށްފަހު، އެހެންމަ މި ހުރިހާ ކަންތައްތަކެއް ބެލުމަށްފަހު މި ޔުނެސްކޯއިން މި ލަގަބް މި ކަނޑައަޅަނީ. އެހެންމަ މި ވަރަށް ވެސް ޝަރަފްވެރި ލަގަބެއް އަސްލު ލިބިގެންދާ. ދެން ފާހަގަކުރައްވައިފި މީގެ ކުރިން ބާ އަތޮޅަށް މި ބަޔޮސްފިއަރ ރިޒާވްގެ ލަގަބް ލިބިފަ މިވަނީ. ދެން މިހާރު އައްޑޫ ސިޓީން މި ބޭނުން ވެގެން ނޭ މި ހުށައެޅީ. މިގޮތަށް މި އެ ލަގަބް ހޯދުމަށްޓަކާ ވަކި އަތޮޅަކުން ނުވަތަ އެ ރަށަކުން އަމިއްލައަށްތޯ މި ޖެހެނީ މި އެ ލަގަބު ހޯދުމަށްޓަކާ މިނިސްޓްރީއަށް އެދި ހުށައަޅަން؟ އެގޮތަށް ހުށައަޅާއިރުގަ މި ވަކި ކަންތައްތަކެއް ކުރަން ޖެހޭނެތޯ ފަރްހަތު؟ އާދެ، މި ޔުނެސްކޯގެ ބަޔޮސްފިއަރ ރިޒާވް ޕްރޮގްރާމް މި އިންނަ ގޮތުން ބަޔޮސްފިއަރ ރިޒާވްއެއްގަ އެބަ ހިމެނެން ޖެހޭ ކޯ އޭރިއާސްތަކެއް. ކޯ އޭރިއާސްތަކަކީ އެއީ އެ ގައުމެއްގެ، ރާއްޖޭގެ ނަމަ ތިމާވެށި ގާނޫނުގެ ދަށުން ހިމާޔަތްކުރެވިފަ ސަރަހައްދުތައް ކޯ އޭރިއާއެކޭ. އެހެންމަ އައްޑޫ ސިޓީގެ ބަޔޮސްފިއަރ ރިޒާވްގަ އެބަ ހިމެނޭ ހަތް ކޯ އޭރިއާ. މިހާރު އެއީ ހިމާޔަތްކޮށްފަވާ ސަރަހައްދުތައް އެއީ. ދެން ހަމަ އެ ކޯ އޭރިއާސްތަކުގެ ވަށައިގެން އެބަ ހިމެނޭ ބަފަރ ޒޯންތަކެއް. ދެން އެ ބަފަރ ޒޯންތަކުގެ ވަށައިގެން މި ހިމެނެނީ ޓްރާންސިޝަނަލް ޒޯންސްތަކެއް. އެހެންމަ މުޅި އަތޮޅު މިހާރު މިވަނީ ޒޯންތަކަށް ބަހާލެވިގެން. އެހެންމަ މި ކޯ އޭރިއާސްތަކުގެ ގޮތުގަ މި ކޯ އޭރިއާސްތަކަކީ ކޮންމެ ބަޔޮސްފިއަރ ރިޒާވްގެ އެންމެ މުހިއްމު ސަރަހައްދުތައް. އެ ތަނެއްގަ މި ކުރިއަށް މިދަނީ މި ކޮންޒަވޭޝަން މަސައްކަތްތައް ބޮޑަށް ކުރިއަށް ގެންދާނީ މި ކޯ އޭރިއާސްތަކުގަ. އެހެންވީމަ އައްޑޫ ސިޓީގަ މި ހިމާޔަތް ކުރެވިގެން މިދިޔަ ސަރަހައްދުތައް ބެލެހެއްޓުމުގެ ގޮތުން ކުރެވުނު ކަންތައްތައް ވެގެން މިދިޔައީ އައްޑޫގަ މި ލަގަބް ހޯދުމަށް ކުރެވުނު މަސައްކަތުގަ ވަރަށް ބޮޑު އެހީއަކަށް. އެއީ މި އައްޑޫ ސިޓީއާ ދިވެހި ސަރުކާރާ އަދި ވޯލްޑް ބޭންކްގެ އެހީގަ އަޅުގަނޑުމެން މި ވޭތުވެ 5 އަހަރު ވަންދެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ މިކޮޅުގަ ޔޫރަޕިއަން ޔޫނިއަންގެ ހިލޭގެ އެހީ ދަށުން ހިންގި ޕްރޮޖެކްޓެއް، ކްލައިމެޓް ޗޭންޖް އެޑެޕްޓޭޝަން ޕްރޮޖެކްޓް. ދެން އެ ޕްރޮޖެކްޓްގެ ދަށުން މި ސަރަހައްދުގަ އަސްލު އައްޑޫ ނޭޗަރ ޕާކްތައް ގާއިމް ކުރެވިގެން އެދިޔައީ. ކުރީގަ މި އައްޑޫ ނޭޗަރ ޕާކް އަދި ފުވައްމުލައް ނޭޗަރ ޕާކް ގާއިމް ކުރުމުގެ ކުރިން އެންމެ ސަރަހައްދެއް ބާ އަތޮޅުގަ ބެލެހެއްޓެމުން މި ދިޔައީ ވަކި ނިޒާމެއްގެ ދަށުން. އެހެންމަ އައްޑޫ ނޭޗަރ ޕާކް އަދި ފުވައްމުލައް ނޭޗަރ ޕާކް ވަކި ނިޒާމެއްގެ ދަށުން ބެލެހެއްޓިގެން މި ދިޔައީ، ދިޔަ ދިޔުން ވެގެން ދިޔައީ ހަގީގަތުގަ މި ޔުނެސްކޯ ބަޔޮސްފިއަރ ރިޒާވްއަކަށް މި ދެ ސިޓީ ހެދުމަށް ހަމަ ކުރެވުނު މަސައްކަތްތަކުގަ ވަރަށް ބޮޑު އެހީއަކަށް. އަދި މި ނޭޗަރ ޕާކް ޕްރޮޖެކްޓްގެ ދަށުން ވަރަށް ބައިވަރު ތަފްސީލީ ދިރާސާތަކެއް ކުރެވި ހަމަ މި ބަޔޮސްފިއަރ ރިޒާވްއަކަށް ހެދުމަށް ބޭނުންވާ ސަރވޭގެ ވަރަށް ބޮޑު މަސައްކަތެއް އެ ޕްރޮޖެކްޓްގެ ދަށުން ކުރެވިގެން ދިޔަ. އެހެންމަ އެއީ ވަރަށް ބޮޑު އެހީއަކަށް ވެގެން ދިޔަ. ދެން އައްޑޫ ސިޓީގެ މިހާރު މި ހިމާޔަތްކޮށްފަ ހުރި ސަރަހައްދުތަކާ އަދި ކުރިއަށް އޮތްތަނުގަ މި އައްޑޫ ސިޓީއަށް ޔުނެސްކޯގެ ބަޔޮސްފިއަރ ރިޒާވްގެ މި ލަގަބު ލިބުމާ އެކީގަ މޭޔަރު ކޮބާތޯ ރަށުގެ ރައްޔިތުންނަށް މިކަމުގެ ސަބަބުން ލިބޭނެ ފައިދާ އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ ރަށުން މިކަމުގެ ސަބަބުން ކޮންކަހަލަ ފައިދާތަކެއް ލިބިވަޑައިގަންނަވާނެ ކަމަށް ދެކެންތޯ؟ އަދި މިކަހަލަ ކޮންމެ ޕްރޮޖެކްޓެއް ޕްރޮގްރާމެއް ހިނގަމުންދާއިރު އަދި ހިނގާ ނިމޭއިރު ވެސް ރައްޔިތުން ވެސް ކުރާ ސުވާލަކީ އެންމެންވެސް އަހަން ބޭނުންވާނެ ކޮންކަމެއްހޭ އަޅުގަނޑުމެންނަށް މީގަ އޮތީ؟ ކޮން ފައިދާއެއްހޭ އަޅުގަނޑުމެންނަށް މީގަ އޮތީ؟ ވަރަށް މުހިއްމު ރަނގަޅު ސުވާލެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. މި ބަޔޮސްފިއަރ ރިޒާވް ލަގަބު ލިބުމުން އަޅުގަނޑުމެންނަށް ވާނެ ފައިދާތަކަކީ ކޮބާހޭ؟ ވަރަށް ގިނަ ފައިދާތައް. ޔުނެސްކޯއަކީ ދުނިޔޭގެ މި އަލިފްދާލުގެ ޖަމިއްޔާއެއް. މި އެ ޖަމިއްޔާއިން ވަކި ކަންކަމެއް ބަލާ ވަކި ފެންވަރަކަށް ދުނިޔޭގެ ވަކި ސަރަހައްދެއް ބެލެހެއްޓުމަށް މި ތައްޔާރު ވެވުނީމަ އެތަނަށް ދޭ ލަގަބެއް މި ލިބިގެން ދިޔައީ. އެހެންވީމަ އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި އުފެދިގެން ދިޔައީ އަގުބޮޑު ޕްރޮޑަކްޓެއް، ލޭބަލް، މާކެޓިން ޓޫލްއެއް ބޭނުން ކުރެވޭނެ މުހިއްމު. އަޅުގަނޑުމެން ރާއްޖެއަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ މުޅި ދުނިޔޭގަ ވެސް ހަމަ ހިނގާ އެންމެ މުހިއްމު އެއް ލޭބަލްއެއް އޮތް ގައުމެއް. ރާއްޖެ ލޭބަލް، މޯލްޑިވްސް ލޭބަލްއާ އެއްކޮށް ބަޔޮސްފިއަރ ރިޒާވްގެ ލޭބަލް އައިމަ ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ވަރަށް ބޮޑަށް ވިކިގެންދޭ. ބާ އަތޮޅުގެ ގިނަ ރިސޯޓްތައް ވިކޭ ހަމަ އަދި މި ގެސްޓް ހައުސް ސިޓީ ހޮޓާތައް ވެސް ވިކޭ ސަބަބު އެއީ ބަޔޮސްފިއަރ ރިޒާވްގެ ލަގަބަކީ. ހަމަ އެ ކަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. ހަމައެކަނި ފަތުރުވެރިކަމަކުން ނޫން، އަޅުގަނޑުމެން މި އިޤްތިޞާދީ ގޮތުން ކުރެވޭ ގިނަ މަސައްކަތް ތެރޭގަ ސަސްޓެއިނަބަލް، ދެމެހެއްޓެނިވި ގޮތަކަށް އަޅުގަނޑުމެންގެ އަމަލުތައް ބެހެއްޓޭ ކަމަށް ދޭހަކޮށްދޭ ރަމްޒެއް ބަޔޮސްފިއަރ ރިޒާވް ލަގަބަކީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު އެ ލަގަބް، އެ ލޭބަލް ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް އިޤްތިޞާދީ މަންފާތައް ނެރެވޭނެ. ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ވެށި ހިމާޔަތްކޮށް، އަޅުގަނޑުމެންގެ ރަށްތައް ސާފުކޮށް، ރީތިކޮށް ބޭއްވުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެނަށް ލިބޭ ހިތްވަރެއް، ވަކި ގަވާއިދެއްގެ ތެރެއިން އަޅުގަނޑުމެން ކަންކަން ބެހެއްޓުމަކީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. މި ފާރިގެ އެއްބަސްވުމެއްގަ އަޅުގަނޑުމެން ތެރޭގަ އަޅުގަނޑުމެން މި އުޅެނީ. ދެން އެހެން އުޅޭއިރު، އެ ގުދުރަތީ ނިޒާމުގެ މިހިރަ ވަސީލަތްތަކާ އެކު އަޅުގަނޑުމެން ދިރިއުޅުން ބައްޓަން ދާއިރު، އަޅުގަނޑުމެންނަށް ތަރައްގީގެ ގޮތެއް އިނގޭ. ބަޔޮސްފިއަރ ރިޒާވްގެ ލަގަބު ލިބުމުން އެ ކަންކަމެއް ނުވެސް. މި ދެމެހެއްޓެނިވި ތަރައްގީއަށް ފުރުސަތު ދޭ ބަޔޮސްފިއަރ ރިޒާވް ލަގަބު ލިބުމުން. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފައިދާ އިޤްތިޞާދީ ގޮތުން އަދި މި އިޖްތިމާޢީ ގޮތުން އަޅުގަނޑުމެންނަށް މި އެކަހަލަ ކުރިއެރުން ހޯދުން. އަޅުގަނޑު ދެކެނީ މި ތަފާތު އެކި ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް އަޅުގަނޑުމެންގެ ރަށްތައް އަޅުގަނޑުމެން މުޖްތަމަޢަށް ފައިދާވެގެން ދާނެ ކަމަށް. އެހެންވީމަ، މި ދެން އޮތީ އަޅުގަނޑުމެން މި ލިބޭ ފައިދާއެއް ދެމެހެއްޓެނިވި އިންތިޒާމް ހަމަޖެއްސުން. އެއީ އެންމެ ބޭނުންވާނެ ކަމެއް މި ހިސާބު. އާދެ، ކުރިއަށްވެސް މުހިއްމު ސުވާލުތަކެއް އެބަހުރި. އެހެން ނަމަވެސް އެ ސުވާލުތަކާއެކު އަޅުގަނޑު ބައްދަލުކޮށްލާނީ އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. ފަތަހަ މޯލް، މާވެޔޮމަގު. ފޯން 3336609. In Bulgaria, we drink a lot of yogurt. But not just any ordinary yogurt. We drink Bulgarian yogurt. Our secret to living younger and staying healthy. ކްލީން ޑްރިންކިން ޔޯގަޓަކީ ތާޒާ ކިރާއި ގުދުރަތީ މޭވާގެ ރަހަތަކުން އުފައްދާފައިވާ މީރު ބުއިމެއް. Kin, the secret to living younger. އަދި އެއްފަހަރު ޕްރޮގްރާމް ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މޭޔަރ، އަޅުމެން ބްރޭކަށް ދިޔުމުގެ ކުރިން ވާހަކަ ދައްކާލި މޭޔަރު ވިދާޅު ދެއްވައިފި، މި ލަގަބް ލިބުމުން އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށާ އަދި ޚާއްޞަކޮށް ރައްޔިތުންނަށް މި އައްޑޫ ސިޓީއަށް ލިބިގެން ދާނެ ފައިދާތަކުގެ ވާހަކަތައް ދައްކާލެވިއްޖެ. ކޮބާތޯ މި ލަގަބު ލިބުމާއެކީގަ މި ލަގަބު ދެމެހެއްޓުމަށްޓަކާ މި ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ކުރައްވާނީ؟ ވަކި ޚާއްޞަ ޕްލޭނެއް އެކުލަވާލާފަ އޮންނާނެތޯ؟ މި ޕްލޭން އެކުލަވާލާފަ އޮތިއްޔާ ކޮންކަހަލަ ޕްލޭނެއްތޯ މި އެކުލަވާލާފަ މިވަނީ؟ މި ލަގަބް ދެމެހެއްޓުމަށް އަޅުގަނޑު މަސައްކަތް ޖެހޭ. އެއީ ވަކި ހިސާބަކުން ވަކި މުއްދަތެއް ތެރޭގަ ޔުނެސްކޯއިން ރިވިއު ކުރާނެ. ކޮށްފަ އެ ޝަރުތުތައް ފުރިހަމަ ނުވާ ކަމަށް ލަގަބް ނިގުޅައިގަންނާނެ، ނަގައިގަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޮތް ޗެލެންޖަކަށް ވާނެ މި އަޅުގަނޑުމެންނަށް ލިބިފައި ރީތި ނަން ހިފާލަން. މި ދެން އެ ނަން ހިފެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. އަދި އެ މަސައްކަތް ވަނީ ފެށިފަ މިދިޔަ އަހަރު ތެރޭގަ ސެޕްޓެމްބަރުގެ ކުރިން. ސެޕްޓެމްބަރުގަ އަޅުގަނޑުމެން ބަޔޮސްފިޔަރ ރިޒާވަށް އެޕްލައި ކުރުމަށްޓަކާ ކުރެވުނު މަސައްކަތު ތެރޭގަ މި ކުރިން އައްޑޫ ނޭޗަރ ޕާކްގެ މެނޭޖްމަންޓް ހެދި މެނޭޖްމަންޓް ޕްލޭންތަކާ އަދި ކުރެވިފައި ގިނަ ދިރާސާތަކާ އެކު ގިނަ ކަންކަން އަޅުގަނޑުމެން މި ސިޓީ ކައުންސިލް، އީޕީއޭ އަދި އެންވަޔަރަންމަންޓް މިނިސްޓްރީ އަދިވެސް އެހެނިހެން އިދާރާތަކާ އެކު މަސައްކަތް ކޮށްގެން ރަނގަޅު ޕްލޭންތަކެއް، ފުވައްމުލައް ސިޓީ ކައުންސިލް ވެސް ބައިވެރިވެގެން ކުރެވުނު މަސައްކަތް ތެރެއިން އަޅުގަނޑުމެންނަށް ރަނގަޅު މެނޭޖްމަންޓް ޕްލޭނެއް ނެރެވިފަ. މީގަ އަޅުގަނޑުމެން ޕްލޭންތަކަށް އަޅުގަނޑުމެން މި އަމަލު ކުރާ ހިނދަކު އަޅުގަނޑު ދެކެނީ އަޅުގަނޑުމެންނަށް ބަޔޮސްފިޔަރ ރިޒާވް ތިބެވޭނެ. މި އެ ބަޔޮސްފިޔަރ ރިޒާވް މަގުދައްކަނީ މި އިންސާނުން މި އެބައިމީހުންނަށް ލިބިފައި ވެށީގަ އެހެން ދިރޭ ނަސްލާ އެކު ގޮތެއް. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުގަނޑުމެން އެކުލަވާ ރަނގަޅޭ. އަދި ރިވިއުކޮށް އަޅުގަނޑުމެން މިހާރު ދަސްވެފަ ހުރި ލެސަންސްތަކުން ފިލާވަޅުތަކާ އެކު އަޅުގަނޑުމެން ކުރިއަށް ދާއިރު އަޅުގަނޑުމެން މާ ރަނގަޅަށް ވެސް އެޗީވް ކުރެވޭނެ ޓާގެޓެކޭ އެއީ ހިފެހެއްޓުން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިހާރު ހުރި ޕްލޭންތަކާ އެކު ރިޒާވްގެ ލަގަބު އަޅުގަނޑުމެންނަށް ހަމަ ކުރިއަށް ގެންދެވޭނެ. އެއްކަލަ ނިޒާމުގަ އައްޑޫ އޮންނަން އަބަދުވެސް ބޭނުންވާނެ ކަމަށް. ދެން އަޅުމެން މި އައްޑޫ ސިޓީގެ މި ސަރަހައްދުތައް ހިމާޔަތްކޮށްފަ ވުމާ އަދި މި ބަޔޮސްފިޔާ ރިޒާވް ލަގަބު ލިބޭ އިރުގަ، ފަރާތަށް އީޕީއޭއިން ވަކިން ހާއްސަ ގޮތެއްގަ ނުވަތަ އީޕީއޭއާ ކައުންސިލާ ގުޅިގެން ނަމަވެސް، ރަށު ރައްޔިތުން މިކަމާމެދު ހޭލުންތެރި ކުރުމަށްޓަކާ ނުވަތަ މި ހިމާޔަތްކޮށްފަ ހުރި ތަންތަނުގެ މައުލޫމާތު ފޯރުކޮށްދީ، މި ލަގަބާ ގުޅޭ ގޮތުން މައުލޫމާތު ދިނުމަށްޓަކާ ވަކި ޚާއްސަ މަސައްކަތްތަކެއް އެބަ ކުރެވެމުންދޭތޯ؟ އާދެ، އީޕީއޭއާ މިނިސްޓްރީއާ ސިޓީ ކައުންސިލް އެކުވެގެން ހަމަ ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް މިހާރުވެސް އެބަ ކުރިއަށް ގެންދެވޭ. ސިލްސިލާ ގޮތެއްގަ ހަމަ މި ހޭލުންތެރި ކުރުމުގެ ޕްރޮގްރާމްތައް ކުރިއަށް އެބަ ގެންދެވޭ. ދެން އޭގެ އިތުރުން އީޕީއޭގެ މައިގަނޑު މަސައްކަތްތަކަކީ ތިމާވެށީގެ ގޮތުން ހެދިފަ ހުންނަ ގަވާއިދުތައް ތަންފީޒު ކުރުން. ދެން އަޅުގަނޑުމެން އައްޑޫ ނޭޗަރ ޕާކްގެ ވެސް އެބަ އޮވޭ މެނޭޖްމަންޓް ޕްލޭން. އެހެންވީމަ، އެ މެނޭޖްމަންޓް ޕްލޭންގެ ދަށުން ހިލާފްވާ ފަރާތްތަކަށް ފިޔަވަޅު އެޅުމާ އެކަންތައްތައް އަޅުގަނޑުމެން މިހާރުވެސް އެބަ ކުރިއަށް ގެންދަން. ދެން އޭގެ އިތުރަށް ހަމަ މި ބަޔޮސްފިޔާ ކޮންސެޕްޓްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ލިބިގެންދާ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ތިމާވެށީގެ ގޮތުން، އިޖްތިމާޢީ ގޮތުން އަދި އިޤްތިޞާދީ ގޮތުން ލިބިގެންދާ ގިނަ ފައިދާތައް ހަމަ އާއްމުންގެ އަހުލުވެރި ކުރުވާ ހަމަ އެ އާއްމުން ހޭލުންތެރި ކުރުމުގެ ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން އެބަދޭ. މިގޮތުން އައްޑޫ ނޭޗާ ޕާކް އަދި ފުވައްމުލައް ނޭޗާ ޕާކް ފޭސްބުކް ޕޭޖާ ސޯޝަލް މީޑިއާއާ އަދި މިނިސްޓްރީއާ އީޕީއޭގެ ސޯޝަލް މީޑިއާ މެދުވެރިކޮށްވެސް އަޅުގަނޑުމެން ހަމަ މިދަނީ ހޭލުންތެރި ކުރުމުގެ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. ދެން ފާހަގަކުރައްވައިފި މި ނޭޗާ ޕާކަށް ގެއްލުން ދޭ މީހުންނަށް ނުވަތަ ހިމާޔަތްކޮށްފައިވާ ތަންތަނަށް ގެއްލުން ދޭ ފަރާތްތަކާ މެދު ފިޔަވަޅު އަޅާ ވާހަކަ. މިގޮތަށް އައިއިރުގަ މި ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ އާއްމުގޮތެއްގަ މި އަޅަނީ؟ ފުރަތަމަ ނަސޭހަތް ދީފަ ނުވަތަ އެއަށްފަހު ކުށް ތަކުރާރުވެގެން އެކަހަލަ ކަމެއް ކޮށްފިކަން އެނގިފައިވާނަމަ، ދެން ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ އެޅުމަށް ހަމަޖެހިފަ މިވަނީ؟ ފަރާތު. އާދެ، އައްޑޫ ނޭޗަރ ޕާކް އަދި ފުވައްމުލައް ނޭޗަރ ޕާކް މި ދެ ނޭޗަރ ޕާކް ވެސް ބެލެހެއްޓެމުން މިއަންނަނީ މެނޭޖްމަންޓް ޕްލޭނެއްގެ ދަށުން. ދެން އަޅުގަނޑުމެން އަސްލު މި މެނޭޖްމަންޓް ޕްލޭން އެކުލަވާލެވިފަ މިވަނީ ބެލެހެއްޓުމުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކައި. ދެން އަޅުގަނޑުމެން މި ސަރަހައްދު ނޭޗަރ ޕާކް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފެށިގެން އައިއިރު އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ފެނޭ ހުއްދަ ނުހޯދާ ވެލި ނަގާ ހާދިސާތަކާ، ދެން ގަސް ކެނޑުމާ، ހުއްދަ ނުނަގާ މަސް ބޭނުމާ، ތަނަށް މި އެކަހަލަ ބައިވަރު ހާދިސާތަކެއް ހިނގާފަވޭ. އެކަމަކު އަޅުގަނޑު މިހާރު ދަންނަވާނީ މިހާރު ހަމަ ވަރަށް ބޮޑަށް އެ ފަދަ ކަންތައްތައް ހުއްޓުމަކަށް އައިއްސިއޭ. ދެން އެއީ ފިޔަވަޅު އަޅައިގެނެއް ވެސް ނޫން. އަޅުގަނޑު ދެކޭ ގޮތުގައި އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތް މި ފާއިތުވެދިޔަ ތިން އަހަރު ތެރޭގަ. މި ނޭޗަރ ޕާކް ތަރައްގީ ކުރަމުން އައުމުގެ ކުރިން މި ހިމާޔަތްކުރެވިފައިވާ ސަރަހައްދުތައް މިއޮތީ މި ދެ ސިޓީގަ ވެސް ޕޭޕާ ޕާކްސްތަކުގެ ގޮތުގަ. އެހެންމަ ނޭޗަރ ޕާކާއެކު މި އައީ ހިންގުމުގެ ބެލެހެއްޓުމުގެ ނިޒާމެއް. އެ ނިޒާމުގެ ދަށުން އެތާނގެ އެބަ ތިބޭ ރޭންޖަރސުން، އެތާނގެ އޮފީހެއް އެސްޓަބްލިޝް ކުރެވިފައި އިނދޭ. އަދި އެތަނަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް އެބަ ހުރޭ ހާއްސަ ޕްރޮގްރާމްތަކެއް ހެދިފަ. އޭގެ ތެރޭގަ އެތަނަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް އެތާ އެތެރެއަށް ވަދެލައިގެން ދެވޭނެ ބޯޑް ވޯކްތަކާ އަދި ފަސޭހައިން އެތަނުގެ ރީތިކަން ބަލާލެވޭނެ ފާލަންތަކާ އަދި އޭގެ އިތުރަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް އެތަނުގެ ހިތްހަމަޖެހުން ހޯދޭނެ އެކިކަހަލަ ޓުއާތަކާ، ކެނޯ ދުއްވޭނެ އިންތިޒާމްތަކާ، ބައިސްކަލް ޓުއާސްތަކާ، މިގޮތަށް ބައިވަރު ކަންތައްތަކެއް ހެދިފަ، ތަރައްގީ ކުރެވިފަ މިއޮތީ މި ސިސްޓަމްގެ ދަށުން. އެހެންވީމަ، މި ރައްޔިތުން ވަރަށް ބަލައިގަތް ކަމަކަށް ނޭޗަރ ޕާކް ކޮންސެޕްޓް ވެގެން ދިޔައީ. ދެން އެ ކޮންސެޕްޓްގެ ދަށުން ހަމަ ރައްޔިތުން މި ތަނަށް މި ވަންނަނީ ހަމަ އެންޓްރީ ފީއެއް ދައްކާފަ. މިސާލަކަށް އައްޑޫ ނޭޗަރ ޕާކް، ފުވައްމުލައް ނޭޗަރ ޕާކް، މި މީހުން އުޅޭ ރަށުގަ ގާއިމް ކުރެވިފަ ސަރަހައްދުތަކަށް ވާތީ ހަމަ އެ ސަރަހައްދުގެ ކުރިމަތީގަ ހުންނަ ގޭގެ މި މީހުން ވެސް އެތަނަށް މިހާރު މި ޒިޔާރަތް ކުރަނީ ޓިކެޓެއް ނަގައިގެން. އެހެންވީމަ ރައްޔިތުން ވަރަށް ބަލައިގެންފި މި ހިމާޔަތްކުރެވިފަ ސަރަހައްދުތައް ބެލެހެއްޓުމުން ރައްޔިތުންނަށް އިޤްތިޞާދީ ފައިދާތަކެއް މި ސަރަހައްދުތަކުން ލިބިގެންދާކަން. ދެން އަދި މި ސަރަހައްދަށް މި ލިބޭ ފައިސާ ޖަމާވެގެން މިދަނީ ވަކި ޓްރަސްޓް ފަންޑަކަށް. ދެން މި ކޮންޒަވޭޝަން ޓްރަސްޓް ފަންޑެއް، މި ޓްރަސްޓް ފަންޑް އުފެދިފައި ގާއިމް ކުރެވިފައި އިންނަ ގޮތުން މި ޓްރަސްޓް ފަންޑަށް މި ޖަމާވާ އާމްދަނީގެ 50% މިދަނީ ތަން މަރާމާތު ކުރުމަށާ ނޭޗަރ ޕާކަށް ބޭނުންވާ ކަންތައްތައް ކުރުމަށް. ދެން އަނެއް 50% މި ދާގޮތަށް މި އިންނަނީ ރައްޔިތުންނާ ގުޅޭ ކުދިކުދި އިޖުތިމާޢީ ޕްރޮޖެކްޓްތަކަށް ދޭގޮތަށް އަނެއް 50% މި އިންނަނީ. އެހެންވީމަ މި ރައްޔިތުން މި ސަރަހައްދުތަކަށް މި ލިބޭ ފައިދާ ހަމަ އަނބުރާ ރައްޔިތުންނަށް ލިބިގެން މިދަނީ. ދެން އަޅުގަނޑުމެން މި ކުރި މަސައްކަތުން އަޅުގަނޑު ދަންނަވާނީ ހަމަ ރައްޔިތުން ވަރަށް ބަލައިގަންނަ ކަމަކަށޭ މިކަން ވެގެން ދިޔައީ. ދެން އޭގެ އިތުރު އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ ފަރުދީ ޒިންމާ ނަގައިގެން ހަމަ ރައްޔިތުން މި ތަންތަން އަންނަން އޮތް ޖީލުތަކަށް ހަމަ ގެންދިޔުން. އެއްގޮތަކަށް ފިޔަވަޅު ބޭނުންވަނީކީ ރައްޔިތުން ހަމަ އެބޭފުޅުން ފަރުދީ ޒިންމާ ނަގައިގެން ތިމާވެއްޓަށް އަހުލުވެރިވެ ހަމަ މި ތަންތަން ރައްކާތެރި ގޮތުގަ ދެމެހެއްޓުން. އެއީ އަޅުގަނޑުމެންގެ ބޭނުމަކީ. ދެން އަޅުގަނޑު މިހެން ދަންނަވާއިރުވެސް މަދުމަދުން އަޅުގަނޑުމެންނަށް ހަމަ ހާދިސާތަކާ ކުރިމަތިވޭ. މިގޮތުން ވަރަށް ފަހުން ފުވައްމުލައް ނޭޗަރ ޕާކް އަޅުގަނޑުމެންނަށް މިވަނީ އެތާނގަ ހަދާފަ ހުރި ބޯޑް ވޯކްތަކަށް ހަމަ ސިލްސިލާކޮށް ގެއްލުންތަކެއް ދެމުންދާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މިފަދަ ސަރަހައްދުތަކަކީ މި ރައްޔިތުންގެ ހިތްހަމަޖެހުމަށްޓަކާ އަދި ތަނުގެ ރީތިކަން ފަސޭހައިން ބަލާލެވޭނެ ކަހަލަ ގޮތަކަށް މީހުންނާ ދުރުގަ މި ތަރައްގީ ކުރެވިފަ އޮންނަ ތަންތަން. އެހެންވީމަ މިކަހަލަ އަދި ދަތި ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫ 24 އަވަރ ސެކިއުރިޓީ ބައިތިއްބައިގެން މި ތަންތަނުން ސެކިއުރިޓީ މި ބަލަހައްޓަމުން ގެންދިޔުން. އެހެންވީމަ އަޅުގަނޑުމެން، އަޅުގަނޑު އެދެނީ ހަމަ ރައްޔިތުން މި ބޭފުޅުންގެ އަމިއްލަ ތަންތަން ކަމުގަ ދެކިގެން މިކަހަލަ ކަންތައްތައް ނުކޮށް ހަމަ މި ތަންތަން ހަމަ މި ތަންތަނުން ގޮތުގަ ދެމެހެއްޓުން. ދެން މޭޔަރ އަޅުމެންނަށް ދާދި ފަހުން ހަމަ އަޑުއިވިގެން ދިޔަ މި އައްޑޫ ސިޓީން ގަވާއިދާ ޚިލާފަށް ވެލި ނަގާ ފަރާތްތަކާ މެދު މި އެ ފަރާތްތައް ޖޫރިމަނާ ކުރަމުން ދާ ވާހަކަތައް އަޅުމެންނަށް އަޑުއިވިގެން ދިޔަ، ގަސް ކަނޑާ ވާހަކަތައް ވެސް އަޑުއިވިގެން ދިޔަ. ކޮބާތޯ އައްޑޫ ސިޓީގަ މި ތިމާވެށީގެ މި ދާއިރާތައް ހިމާޔަތްކުރުމަށްޓަކާ ނުވަތަ ބެލެހެއްޓުމަށް ހުރި ދަތިތަކަކީ؟ މި އެކަހަލަ އަދި ބައެއް މި ފަރާތްތަކުން ދެވޭ ގެއްލުންތަކަކީ އެއީ ބެލެހެއްޓުމަށް ދިމާވާ ދަތި އުނދަގޫ ކަމެއް. ދެން މި ކޮންމެ ތަނަކީ ވެސް ވަރަށް ބޮޑު ސަރަހައްދެއް. އެ ސަރަހައްދުގަ ވަށައިން ފެންސް ޖަހައިގެން ފާރު ރާނައިގެން އެހެން ބަލަހައްޓާ ގޮތަކަށް ނޫން މި އޮންނަނީ. ދެން ކޮންމެސް ވަރެއްގެ ފެންސް ކުރުމެއް ހުރި ކަމުގަ ވިޔަސް، މި ތަންތަނަކީ އޭގެ ޒާތުގަ އަޅުގަނޑުމެންނަށް މި ކަނޑައެޅޭ ވަކި ސަރަހައްދެއް ގޮތުގަ މީހުންނަށް އެތަން ދެއްކި މީހުން ހޭލުންތެރި ކުރެވުމަށްފަހު މީހުންގެ އެއްބައިވަންތަކަމާ އެކު ބެލެހެއްޓޭނެ ތަންތަނެއް. މި ދަތިކަން، ދަތިވެ އުނދަގޫވާ ކަމަކީ ގިނަ ފަހަރަށް މިހެން އައިސް ބައެއް ފަރާތްތަކުން އެކުރާ ނޭދެވޭ އުނދަގޫތަކުގެ ސަބަބުން. ދެން އަޅުގަނޑުމެންނަށް އައްޑޫއިން އަދިއެއް ދިމާނުވޭ އެގޮތަށް އެހެން ހަލާކުކުރަން، ސީދާ ހަލާކުކުރަން މަންޒަރެއް. އެހެންނަމަވެސް ވެލި ނެގުން މީ ދިމާވާ ކަމެއް. ދިރުދާ އަޅާ މަސް ހިފުން ދިމާވާ ކަމެއް. ދެން އެކަން ހުއްޓުވުމަށްޓަކާ ހެދިފަ އޮންނަ ގަވާއިދުގެ ތެރެއިން ފުލުހުން އަޅުގަނޑުމެންނާ ހަމަ ތަހުގީގުކޮށް ގެނެސްދޭ މައްސަލަތަކުގަ ފިޔަވަޅު އެޅޭ. އެ ފިޔަވަޅު އެޅޭއިރު ހަމަ ނަސޭހަތް ދިނުމާ، ނަސޭހަތް ދީ، އެ ތަކުރާރުކޮށް ނަސޭހަތް ދިނުމަށް ފަހު ދެން އެ ޖޫރިމަނާ ކުރުމުގެ މަރުހަލާއަކަށް އެ ދެވެނީ. އެހެންވީމަ ނަސޭހަތް ދެވި މި އެ ހިސާބަށް ދެވޭއިރު މިހާރު ގިނަ ފަރާތްތަކުން އެކަހަލަ އަމަލުތައް ހުއްޓައިފި. ދެން މީގެ ބޭނުމަކީ ކޮންމެހެން ދާއިމީ ގޮތެއްގަ މިކަހަލަ ފިޔަވަޅު އަޅާ ޖޫރިމަނާކޮށް އެހެން ހެދުމެއް ނޫން. އަޅުގަނޑުމެންގެ އެއްވެސް ބޭނުމެއް އޮތް ކަމެއް ނޫން. އެއީކީ އަޅުގަނޑުމެން ދެކެނީ ހަމަ މީހުން ބޭނުންވެގެން ކުރާ ކަމެއް ގޮތުގަ މި އޮތުން. އެހެންވީމަ މިގޮތަށް މަދު ބައެއް ކުރާ ގެއްލުން މުޅި މުޖްތަމަޢަށް ފަސާދަ ހުއްޓުވުމަށްޓަކާ އެ އަޅަންޖެހޭ ފިޔަވަޅެއް މި އަޅަނީ. އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މި އައްޑޫ ސިޓީގަ ވަކި ހާއްސަ ސަރަހައްދެއް އޮވޭތޯ މި ވެލި ނެގުމަށް ނުވަތަ ކައިރި އެއްވެސް ތަނެއްގަ ނަމަވެސް މި ވެލި ނަގާނެ ވަކި ހާއްސަ ސަރަހައްދެއް އޮވޭތޯ؟ ވެލި ބޭނުންވެއްޖެ ކަމުގަ ވަނީނަމަ ކައުންސިލަށް ހުށައަޅައިގެން ވަކި ޕްރޮސެސެއްގެ ދަށުންތޯ މި ކުރިއަށް ދާންޖެހެނީ؟ އާދެ، ވެލި ނަގާ ސަރަހައްދެއް އެބަހުރި ކަނޑައެޅިފަ. އެއީ ފީނައިގެން ވެލި ނަގާ ސަރަހައްދެއް ވެސް އެބަހުރި. މި ހިތަދޫ ފަޅުތެރޭގަ އޮންނަ ސަރަހައްދަކާ މީދޫ ފަޅުތެރޭގަ އޮންނަ ސަރަހައްދެއް އެބަހުރި. އޭގެ އިތުރުން ބައެއް ކަހަލަ މި މަގު މަރާމާތު ކުރުމާ އެ ބާވަތުގެ ކަންކަމަށް މި ބޭނުންވާ ވެލި ހުއްދަ ލިބިފަ އޮންނަ ސަރަހައްދަކުން ވަކި ހާއްސަ ހުއްދައެއްގެ ތެރެއިން ކޮނެގެން ނެގޭ ވެލި ބޭނުން ކުރެވޭ. އެގޮތަށް އާއްމުންނަށް ވެސް ބޭނުން ކުރެވޭ. އެހެންވީމަ މިހާރު ވެލި ނެގުން މި އޮންނަނީ ހަމަ އެ ހުއްދައެއް ލިބިގެން އެ ހުއްދަ ލިބޭ ފަރާތްތަކަށް ވެލި ނަގާ އޭގެ ބޭނުން އެ ވިޔަފާރީ ގޮތުން ބޭނުން ކުރި ކަމުގަ ވިޔަސް އަދި އެހެން އިޖްތިމާޢީ ކަމަކަށް ބޭނުން ކުރި ކަމުގަ ވިޔަސް ބޭނުން ކުރަން މި އޮންނަނީ ހުއްދައެއް ލިބިގެން. އާދެ، ދެން މި ފަރުހަތު، މި އަޅުމެން އައްޑޫ ސިޓީގަ އެބަ ކުރިއަށް ގެންދޭ ރާއްޖޭގަ ވަރަށް މަދު މި އެއްޗެއް މި ދޮންދީނިއަކީ ވަރަށް މަދު އެއްޗެއް ގޮތުގަ ފާހަގަވެފަ މިވަނީ. ދޮންދީނީގެ ސަރވޭއެއް އެބަ ކުރިއަށް ގެންދޭ. ކޮބާތޯ މި ސަރވޭގެ އެންމެ ފަހުގެ އަޕްޑޭޓަކީ؟ އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދޮންދީނިއަކީ މި އައްޑޫގަ ޒަމާނުއްސުރެ ވަޒަންވެރިވެ، އައްޑޫގެ ފަހުރެއްކަމުގަ ދެކޭ އައްޑޫ ހަމަ ރަމްޒު އެއްޗެއް މި ރަމްޒުކޮށްދޭ އެއް ދިރުން ދޮންދީނިއަކީ، އައްޑޫ ދޮންދީނިއަކީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އީޕީއޭއަށް ވަރަށް ފަހުން ލިބުނު ރިޕޯޓްތަކެއް އެއީ އައްޑޫ ސިޓީން މި ދޫނީގެ ދިރާސާ ކުރުމަށް ޝައުގުވެރިކަން ހުންނަ ފަރާތްތަކުން އަޅުގަނޑުމެންގެ ސަމާލުކަމަށް އެކަން އެ ގެނައީ. އެބޭފުޅުންނަށް މިހާރު އެބަ ނޯޓިސް ކުރެވޭ ދޮންދީނި ސައިޒުން ކުޑަވަމުން ދާކަމާ، ދެން އާބާދީ ހަމަ ވަރަށް ބޮޑަށް މަދުވަމުން ދާކަން. ދެން އެބޭފުޅުން ވިދާޅުވާ ގޮތުގަ މި ދޮންދީނި ސައިޒުން މި ކުޑަވަނީ އެ އެއްޗިއްސަށް ބޭނުންވާ ކާނާ ރަށުގެ އެތެރެވަރިން މިހާރު ނުލިބޭތީކަން. ދެން އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވީ ދޮންދީނީގެ މި ރިކަވަރީ މެނޭޖްމަންޓް ޕްލޭނެއް އައްޑޫ ސިޓީ ކައުންސިލާ ގުޅިގެން ޕްލޭނެއްގެ ދަށުން މި މަސައްކަތް، ރިކަވަރީގެ މަސައްކަތް ފަށަން. އެހެންވީމަ އެ މަސައްކަތް ފަށަން އަޅުގަނޑުމެން ބޭނުންވީ މިހާރު ދޮންދީނީގެ އާބާދީ ސަރވޭ ކުރިއަށް ގެންދަން. ދެން އެނގިވަޑައިގަންނަ ފަދައިން މި ދުވަސްވަރަކީ ކޮވިޑްގެ ދުވަސްވަރު ކަމުން އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަށް މި ކޮޅަށް އައިސްގެން ސަރވޭ ކުރުމުގެ ދަތިތަކެއް ހުރީމަ އަޅުގަނޑުމެން މި ގަސްތުކުރީ އައްޑޫ ސިޓީ ކައުންސިލާ ގުޅިގެން ސިޓިޒަން ސައިންސް ސަރވޭ ގޮތަށް މި ސަރވޭ ކުރިއަށް ގެންދަން. ދެން އަޅުގަނޑުމެން ފުރަތަމަ މި ވޮލަންޓިއާސުންނަށް މި ހުޅުވާލީ. ހުޅުވާލިއިރު އަޅުގަނޑުމެންނަށް ލިބުނު ތަރުހީބު ކުޑަވެގެން މިހާރު އަނެއްކާވެސް ވަނީ އަނެއްކާ ހުޅުވާލައިފަ ވޮލަންޓިއާސުން ރެޖިސްޓަރ ކުރުމަށްޓަކާ. ދެން އަޅުގަނޑުމެން މި ބަލަނީ ނޮވެމްބަރ 1ކުން ނޮވެމްބަރ 15އަށް މި ސަރވޭ ކުރިއަށް ގެންދަން. ދޫނި ގުނުމުގެ ސަރވޭ އަދި އޭގެ ތެރޭގަ ހިމެނޭނެ މި ނެސްޓްތައް ސަކްސެސް ބެލުމާ ނެސްޓިން މޮނިޓަރިންއާ. ދެން އެގޮތަށް މި ސަރވޭގަ ބައިވެރިވާ ފަރާތްތަކަށް އަޅުގަނޑުމެން 31st އޮކްޓޯބަރގަ އަޅުގަނޑުމެން ބާއްވާނަން ވަރޗުއަލް ޓްރޭނިން. އެ ޓްރޭނިން ބާއްވާފަ ހުރިހާ ސަރވޭއަސުން މި ދޫނި ކައުންޓް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާނީ 2 ހަފްތާއެއް. ދެން މި ސަރވޭގެ ބޭނުމަކީ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން މި މެނޭޖްމަންޓް އެކްޝަންސްތަކެއް ސަރވޭއަށް ފަހު ޕްރޮޕޯސް ކުރުން އައްޑޫ ސިޓީ ކައުންސިލަށް. އެހެންވެ އޭގެ ތެރޭގަ އެބަ ހިމެނޭ މި ދޮންދޫނި އާލާވާ ނޫނީ ބިސްއަޅާ ކަހަލަ ބޮޑެތި ގަސްތައް އިންދުމާ ދެން ރަށް ފަސޭހައިން މި ބުނީ ދޮންދީނީގެ ކާނާ ލިބޭނެ ގޮތްތަކެއް ހޯދުން، ސިޓީ ކައުންސިލާ ފިޝަރީޒް މިނިސްޓްރީއާ ވާހަކަ ދައްކައިގެން. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކެއް މި ހިމެނެނީ މީގެ ތެރޭގަ. އެހެންވީމަ މި ސަރވޭއަށް އަދިވެސް ރަޖިސްޓަރ ކުރުމުގެ ފުރުސަތު އެބައޮތް ހަމަ ވޮލަންޓިއާސުންނަށް. ހަމަ އަޅުގަނޑުގެ ރިކުއެސްޓަކީ މި ދޫނި ކައުންޓް ކުރުމުގަ މި ކަމުގަ ހަމަ އިންޓްރެސްޓް ހުރި މި ކުދިންނާ ވޮލަންޓިއާސުން ހަމަ މި ސަރވޭގަ ބައިވެރިވުން. މީގެ ކުރިން އެއްވެސް ކަހަލަ މިކަހަލަ މިފަދަ ސަރވޭ ކުރިއަށް ގެންގޮސްފަ ވާނެތޯ ނުވަތަ އީޕީއޭއިން މި ދޮންދީނި ހިމާޔަތްކުރުމަށްޓަކާ އެއްވެސް ކަހަލަ މަސައްކަތްތަކެއް މިހާތަނަށް އައިއިރުގަ ކޮށްފަ ވާނެތޯ؟ އަޅުގަނޑުމެން މީގެ ގާތްގަނޑަކަށް 8 އިޔާސް، 8 އަހަރު ކުރިން ވެސް އަޅުގަނޑުމެން އައްޑޫ ސިޓީގަ ބޭސްލައިން ކައުންޓެއް ކުރިން. އެހެންވީމަ އެވެސް އަޅުގަނޑުމެންނަށް ދެން އެ ވަރަށް މަސް ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން ކުރި ސަރވޭ. މިހާރު އަޅުގަނޑުމެން ތަންކޮޅެއް ދިގުކޮށް މި ސަރވޭ ކުރަން މި ގަސްތު ކުރަނީ. އެހެންވީމަ އެބަ ހުރި ބޭސްލައިން ޑޭޓާތަކެއް މިވަގުތު ވެސް އަޅުގަނޑުމެންނަށް ލިބިފަ. ދެން މީގެ އިތުރުން ވެސް އަޅުގަނޑުމެން ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކުގަ މި ހިޖުރަ ކުރާ ދޫނިތައް، މި އާ ދޫންޏެއް މި ހިޖުރަ ކުރާ މޫސުމުގަ އައިސްއިއްޔާ އެތަކެތީގެ ރެކޯޑްސް ބެލެހެއްޓުމާ، އެ ދޫނީގެ ސަރވޭތައް އަޅުގަނޑުމެން ކުރަން. ދެން އޭގެ އިތުރަށް މިހާރު މި ރައީސްގެ މި ވައުދުގެ ދަށުން ކޮންމެ ރަށަކުން އެ ރަށާ މިބުނި އެ ފަޅާ އެ ކަނޑޫފާ އަދި އެ މި ފިނޮޅު ހިމާޔަތްކުރުމުގެ ޕްރޮގްރާމްގެ ދަށުން އަޅުގަނޑުމެން މިވަނީ ދޫނި ބިސްއަޅާ އަދި ދޫނި އާލާވާ މި ރާއްޖޭގެ އުތުރުގަ ހުރި ވަރަށް ގިނަ ފިނޮޅުތަކެއް ހިމާޔަތް ކުރެފަ. އެހެންވީމަ ރާއްޖޭގަ މި އުޅޭ ކަނޑުމަތީ ދޫނިތަކާ ދިޔާ ހިޖުރަކުރާ ދޫނިތަކަށް އެ ތަކެތީގެ މި ބުނި ހެބިޓެޓް ހިމާޔަތް ކުރުމަށް ހަމަ ވަރަށް ބޮޑު އިސްކަމެއް އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ދެވިގެން ހަމަ އެ މަސައްކަތް ކުރެވެމުން އެބަ ގެންދޭ. ދެން މޭޔަރު ކޮބާތޯ ރަށު ފެންވަރުގަ މިތަކެތި ހިމާޔަތް ކުރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކަކީ؟ މި ދޮންދީނަކީ އައްޑޫ މީހުންގެ ޕްރައިޑެއް. އަޅުގަނޑުމެން އައްޑޫ މީހުންގެ ފަޚުރު ދޮންދީނަކީ. އެހެންވީމަ ދޮންދީނަށް އެއްވެސް ކަހަލަ ގެއްލުމެއް ލިބޭ ކަމަށް ވަންޏާ، އެކަމަކާ ރައްޔިތުން ނިކުންނާނެ. އެކަމުގެ ކަންބޮޑުވުން ހިއްސާ ކުރާނެ، ސޯޝަލް މީޑިއާގައި ވާހަކަ ދައްކާނެ. ދާދި އެއްދުވަހު ދޮންދީނި، މި އައްޑޫ ދޮންދީނި އެންމެ ބިރުބޮޑުވާ އެއްކަމަކީ ދޮންދީނި އަދި އެހެން ބައެއް ބާވަތުގެ ދޫނިތަކަށް ވެސް މި ގެއްލުން ދޭ ބައެއް ބާވަތުގެ މި ޕެސްޓު ނުވަތަ މި ގެއްލުން ދޭ ބާވަތް ބާވަތުގެ ތަކެތި އައިސް އުޅުން. އެގޮތުން ދާދި ފަހުން ވެސް މި ހުޅުދޫ މީދޫ ވަށާ އަދި ހިތަދޫގެ ވަކި ސަރަހައްދަކަށް މި ކާޅު ދޫކުރެވިގެން އޭގެ އުނދަގޫ ބޮޑުވެގެން އުޅުނު. އެކަހަލަ ހާލަތުގަ ރައްޔިތުން ވަރަށް ކަންބޮޑުވާނެ. މި އަޅުގަނޑުމެންގެ ފޮޓޯ ވެސް މި ފާޑު ފާޑަށް ހަދާފަ ނެރޭ. އެކަން ލަސްވެގެން. އެހެންވީމަ ރައްޔިތުން ތެރޭގަ ވަރަށް ބޮޑަށް ކޮންސާން ވާ ކަމެއް ދޮންދީނާއަށް ގެއްލުމެއް ވާ ވުމަކީ. މި އެހެންވީމަ މި އެކަމަށް އަޅުގަނޑުމެން އަބަދުވެސް ސިޓީ ކައުންސިލުން ކަމާ ގުޅުންހުރި އިދާރާތައް، އީޕީއޭއާ، މިނިސްޓްރީ އޮފް އެންވަޔަރަންމަންޓް، މިނިސްޓްރީ އޮފް ފިޝަރީޒް، ޑިފެންސް މިނިސްޓްރީ ފަދަ މިނިސްޓްރީތަކުގެ އެހީތެރިކަމާ، ރައްޔިތުންގެ އެހީތެރިކަމާ އެކު އަޅުގަނޑުމެން މަސައްކަތް އަބަދުވެސް ކުރަން، މި ދޮންދީނި އަދި އެހެން ބައެއް ބާވަތުގެ ދިރޭތަކެތީގެ ނަސްލުތައް ހިމާޔަތް ކުރުމަށްޓަކާ އެއްޗެހި ބެލެހެއްޓުމުގެ އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ ޒިންމާ އަދާކުރުމަށް މަސައްކަތް ކުރަން. ދެން މިދެންނެވި ގޮތަށް ކާޅުގެ އުނދަގޫ މި ދޭތެރެއަކުން ދިމާވި އަޅުގަނޑު. ދިމާވެގެން މިހާރު އެކަމުގެ ތެރޭގަ އަޅުގަނޑު މި އުޅެނީ. އާދެ، ދެން މި މިހާތަނަށް އައިރުގަ އެއްވެސް ވަރަކަށް ފާހަގަވެފަ ވޭތޯ މި ގަސްތުގަ އެތަކެއްޗަށް މި އަނިޔާ ކުރާ މައްސަލައެއް ނުވަތަ މިފަދަ އެ ދޮންދީނި ނައްތާލުމަށްޓަކާ މިކަހަލަ މައްސަލަތަކެއް ރަށުތެރޭގަ އެއްވެސް ވަރަކަށް ދިމާވެ ނުވަތަ މިކަން ކުރާ ބަޔަކަށް ފިޔަވަޅު އަޅާ މިފަދަ އުސޫލުތަކެއް އެކުލަވާލާފަ ވާނެތޯ މޭޔަރ؟ މީގެ ކުރިން އަޅުގަނޑުމެން ގޭގޭގަ ކުދި ދޫނިތައް ގަހުގަ އުޅޭއިރު ނަގާ ދެން ކުޑަ އުނދޯލި ހަދާ އެއަށް ލައިގެން ގެންގުޅޭނެ. މި ވަކި ވަރަކަށް ބޮޑުވަންދެން ބަލަހައްޓާ އެއްސަ ހަދާ މީ ކުރިން. މިހާރު އެގޮތަށް ވެސް ނަހަދާނެ. އެ ހަމަ ވައިލްޑްގަ އެއްޗެހި އުޅެން ދޫކޮށްލާ މިހާރު ހުންނާނެ. އެހެންވީމަ އެންމެން ވެސް ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް ދީނި ހިމާޔަތްވެ އޮތުމަކީ. ދެން މި އަޅުގަނޑުމެންގެ އެބަ ހުރި ރޭވިފަ ހުރި ހަމަޖެހިފަ ހުރި އުސޫލުތަކެއް މި ދޮންދީނި ފަދަ މިތަނުގަ ދިރިއުޅޭ އެކި ބާވަތް ބާވަތުގެ އެކި ނަސްލުތަކުގެ ސޫފާސޫފި ދޫނިތަކަށް މި އެގޮތަށް އުނދަގޫ ކުރާ ޕެސްޓިސައިޑް، ޕެސްޓުތައް މި ނައްތާލުމަށްޓަކާ މި އެއަށް އަމަލު ކުރާނެ ގޮތްތައް އެބަހުރި އަޅުގަނޑު އެކަށައަޅާފަ. ދެން މިގޮތުން ނައްތާލަން މަސައްކަތް ކުރެވެނީ ނުވަތަ މި ބައެއް ފަހަރަށް އެބަހުރި މި ޕެޓެއް ގޮތަށް ނުވަތަ ގޭ ގެންގުޅޭ، މި އޮޅުކޮށްގެން ގެންގުޅޭ އެއްޗެއް ގޮތަށް ކާޅު ފަދަ މި ކަހަލަ މިތަނުގަ ނޫޅޭ އެކި ނަސްލުގެ އެއްޗެހި ގެނެވިފަ. ދެން އެ އެއްޗެހި ދޫވެގެން ދިޔާމަ، ވައިލްޑަށް ދޫވެގެން ދިޔާމަ މި މައްސަލަ މި ދިމާވަނީ. ދެން އެކަހަލަ ހާލަތުގަ އެހެން އެއްޗިއްސަށް އަނިޔާ ކުރާ އެއްޗެއް އަޅުގަނޑުމެން މި ހިފާ ނައްތާލާ ގޮތަށް މި އޮންނަނީ. ދެން އެހެން ގޮއްސަ އުޅޭނެ މިހެން ދޫވެގެން ދާ އެއްޗެއް ވެސް އެހެން ގޮއްސަ މިތަނުގަ އުޅޭ ބާވަތުގެ ދޫނިތަކަށް ލޮންދީން ހާއްސަކޮށް ގެއްލުން ނުދޭ ކަމަށް ވަންޏާ އަޅުގަނޑު އެ އެއްޗެހި ނައްތާލާކަށް ކުރަން. އެއްޗެހި ހަމަ ޖާގަ އެބަދެން. ދެން އޭލިއަންއެއް ވިޔަސް، އޭލިއަން އައިސް މިތަނުގަ ގަދަވެގެން އުޅޭ ކަމަށް ވަންޏާ އުޅޭނެ. ލޮންދީންނަކީ ޒާތުން މި ވަރަށް ވަރަށް ޓެރިޓޯރިއަލް. މި ކާޅަށް ވެސް ބާވަތެއްގެ ބާޒު ކަހަލަ އެއްޗެއްސަށް ވެސް ރަށުތެރޭގަ މާ މަތީގަ ނޫޅެވޭނެ. އެއްޗެހި އެއްކޮށް ބައިހަދާ ނިކުމެ ފައްސާލާނެ. މިހާރު ކާޅު މި އެއްޗެހި މި ހަދާ ގޮތަކީ އައިސް ތަންކޮޅެއް ތިރީގަ ގަސްތަކުގެ ތެރޭގަ އުޅެނީ. އުޅެފަ ފިލައިން ދުވެ ގޮސްސަ ލޮންދީން ބިސް އެޅީމަ ބިސް އާލީގަ އޮންނަ ބިސް ބޯލަނީ. މި މާކަނާގެ ބިސް އާލިން ބިސް ބޯލަނީ. މިހެން ގޮސްސަ މިތާ އުޅޭ އެއްޗެހީގެ މި ނަސްލުތަކަށް ގެއްލުންވާ ހިސާބުން އެބަދޭ. އެ ހިސާބަށް ދިޔާމަ އަސްލު ނައްތާލަން މި މަސައްކަތް ކުރަނީ. އެކަމަށް އަޅުގަނޑުމެން މި ހެދިފަ ހުރި ގަވާއިދުތަކާ އުސޫލުތަކުގެ މަސައްކަތް ކުރާނަން. މިހާރު އަޅުގަނޑުމެން ދިމާވެފަ ކާޅުގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މިނިސްޓްރީ އޮފް ޑިފެންސް، މިނިސްޓްރީ އޮފް އެންވަޔަރަންމަންޓް އަދި އެގްރިކަލްޗަރ މިނިސްޓްރީއާ ގެ ލަފަޔާ އެއްކޮށް، އެމްއެންޑީއެފްއާ ސިޓީ ކައުންސިލް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން. މި އައްޑޫ ސިޓީގަ ވެސް މިހާރު ވެސް ހަމަ ތަރައްގީގެ އެކި މަޝްރޫއުތައް އެބަ ކުރިޔަށް ގެންދޭ. މި މަޝްރޫއުތައް ކުރިޔަށް ގެންދާއިރު މޭޔަރު ދެކިވަޑައިގަންނަވަންތޯ މިކަމުގެ ސަބަބުން ތިމާވެއްޓަށް ނުވަތަ މި މަޝްރޫއުތަކުގެ ސަބަބުން ތިމާވެއްޓަށް ކިހާވަރެއްގެ އަސަރުތަކެއް ނުވަތަ ގެއްލުންތަކެއް ލިބޭނެ ކަމަށް؟ އަސްލު ތަނެއް ހިމާޔަތް ޖެހޭ ސަބަބަކީ ވެސް ތަރައްގީ އަންނަ ހިނދު މުޅިން އެއްކޮށް މި އެ ވެއްޓެއް ބަދަލު ވިޔަ ނުދިނުމަށްޓަކާ މި ކޮންޒަވޭޝަން ޕްރޮސެސް އޮންނަން މި ޖެހެނީ. ދެން ތަރައްގީ މި އަންނަނީ އިންސާނުން ދިރިއުޅުމަށްޓަކާ، ދިރިއުޅުމުގެ ފާޅި އަދި އޭތި ބޭނުންކުރުމަށް ކުރެވޭ އުއްމީދުތައް ހާސިލް ކުރުމަށްޓަކާ ކުރެވޭ ކަންކަން ގެ ތެރޭގަ މަގު ހެދުމާ، މި ރަށުތެރޭ ފެންބޮޑުވާ ފެން ނައްތާލުމާ، އެ ފެން ހިންދުމުގެ މަސައްކަތާ، ބިން ހިއްކުމާ، މިހެން ގޮސް މި ބާވަތުގެ އަދި ބޮޑެތި އުސް އިމާރާތް ކުރުމާ، މި އެކަމަށްޓަކާ ގަސް ކެނޑުން، ވެލި ނެގުން، ގާ ނެގުން، މި ނަޖިސް ނަރުދަމާ، އަދި މި ޑިސެލިނޭޝަން ޕްލާންޓް ބަހައްޓައިގެން މި އުފެދޭ ބައި ޕްރޮޑަކްޓްތައް މި މޫދަށް ނުވަތަ ފަރަށް ބޭރުކޮށްލުމަށް ގަވާއިދު މިކަހަލަ ކަންކަން އަންނައިރު މިވާ ތިމާވެށީގެ ނާޒުކު ތަންތަން ކޮންމެ ފަރަކީ ވެސް، ކޮންމެ ރަށަކީ ވެސް، އަދި ކޮންމެ މި ކަނޑޫފައެއް، ކޮންމެ ކުޅިއަކީ ވެސް އެންމެ މުހިއްމު ދިރޭތަކެތި ނަސްލެއް، މި ބަޔޯޑައިވަރސިޓީ މި ކޮންމެ މިކަންކަން ދެމެހެއްޓެނިވި ގޮތަކަށް ގެންދާނީތޯ ގެންދާއިރު ތަރައްގީއަށް ޖާގައަކީ ކޮބާތޯ؟ އޭގެ ބެލެންސެއް ހޯދަން. މި އެ ބެލެންސެއް ގެނެސްގެން ތަރައްގީގެ ހުރިހާ ޕްރޮޖެކްޓެއްގެ އީއައިއޭ ހެދި، އީއައިއޭގެ ތެރޭ އެކަށައެޅޭ މިންގަނޑުތަކެއްގެ ތެރޭގަ ބިން ވެސް ހިއްކޭނެ، މަގު ވެސް ހެދޭނެ، ގަސް ވެސް ކަނޑާލެވޭނެ، ތަރައްގީއަށް ޖާގަ ދިނުމަށްޓަކާ ގަންނަން ޖެހޭ ކަމަށް ވަންޏާ ވެސް ދެން ހުއްދަ ދެވޭ ކަނޑައެޅޭ މިންގަނޑެއްގެ ތެރޭ. އެހެންވީމަ، މި ބަޔޮސްފިޔަރ ރިޒާވްގެ ލަގަބެއް ލިބުމަކީ ނުވަތަ ރަށުގެ މުހިންމު ސަރަހައްދެއް ހިމާޔަތްކުރުމުގެ މާނައަކީ ތަރައްގީއަށް ހުރަސްއެޅުމެއް. އެއީ މި ހިމާޔަތް ކުރެވި ރަނގަޅު މެނޭޖް ޕްލޭނެއް ބޭއްވުމަކީ މި ރަށާ ރަށުގެ މުހިންމު ކަންކަން ކުރިއަށް އޮތް ޖީލްތަކަށް މި ގުދުރަތީ މި ތަރިކަ ފޯރުކޮށް ދިނުން. އަޅުގަނޑުމެން މިއަދު މި ގެންނަ ތަރައްގީގެ މުހިންމު ކަންކަން ގެނެވޭ އިރުވެސް، މި ރަށެއްގެ ސިފަ ނެތޭ ގޮތަށް އަޅުގަނޑުމެންގެ ރަށް ތަރައްގީ ކުރެވިގެން ނުވާނެ. ޖަޒީރާ ވަންތަކަން ގެއްލިގެން ނުވާނެ. ފަރުތައް ނެތިގެން ނުވާނެ. ކުޅިތައް ހިއްކާލެވިގެން ނުވާނެ. މިހުރިހާ ކަމަކަށް ބެލެވިގެން ތަރައްގީ ގެނައުން އެއީ އަސްލު ހިމާޔަތް ކުރުމުގެ ބޭނުމަކީ. އަދި ބަޔޮސްފިއަރ ރިޒާވްގެ ލަގަބު ލިބި، އަދި އެހެން ވެސް މުހިއްމު ލަގަބުތައް ހޯދުމުގެ ބޭނުމަކީ އެއީ މެނޭޖް ކުރެވިގެން ތަރައްގީ ގެނައުން. އެއީ އަޅުގަނޑުމެން ބޭނުންވެގެން އުޅޭ ގޮތަކީ. އާދެ. ދެން މި ފަރުހަތް ކޮބާތޯ މި ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދާ އިރުވެސް، މި ތިމާވެއްޓަށް މިކަމުގެ ސަބަބުން އެއްވެސް ކަހަލަ އަސަރުތަކެއް ކުރަމުން ދޭތޯ ބެލުމަށްޓަކާ އީޕީއޭން މި އެކުލަވާލާފަ ހުރި ޕްލޭންތަކެއް ކިހާވަރަކަށް އެކަންތައްތައް މޮނިޓަރ ކުރެވެމުން ދާނެތޯ؟ އާދެ، ތިމާވެށީގެ މި ޕްރޮޖެކްޓްތައް، މި ތަރައްގީގެ މަޝްރޫއުތައް ހިނގަމުން ގެންދާއިރު މިހާރުވެސް އީއައިއޭ ޕްރޮސެސް އިންނާނެ. ހަމަ ތިމާވެއްޓަށް އަސަރު ފޯރާ މިންވަރު މި ދެނެގަންނަ ރިޕޯޓެއް ކޮންމެ ތަރައްގީގެ މަޝްރޫއެއް ފެށުމުގެ ކުރިން ވެސް ހަދަމުން ގެންދާނެ. ހަމަ އެ ރިޕޯޓުގެ ހިމެނިގެންދާނެ އެ ޕްރޮޖެކްޓެއްގެ ސަބަބުން ތިމާވެއްޓަށް ލިބޭ ގެއްލުން ކުޑަކުރުމަށްޓަކާ ކުރެވިގެންދާނެ ކަންތައްތައް، އެކަމަށް ކުރާނެ ހިނގާނެ ހަރަދާ، ދެން އެ ޕްރޮޖެކްޓް މި ފޭސް އިމްޕްލިމެންޓް ކުރަމުންދާ ފޭސްގަޔާ އަދި ޕްރޮޖެކްޓް ނިމުމަށްފަހުވެސް އެ ޕްރޮޖެކްޓަކުން ލިބޭ، މި ބުނީ އެންވަޔަރަންމެންޓަލް ތިމާވެށީގެ ގޮތުން އެ ޕްރޮޖެކްޓަކާ ގުޅިފައިވާ ކަންތައްތައް މި ދިރާސާކޮށް މޮނިޓަރ ކުރުމުގެ ޕްލޭނެއް ހަމަ ކޮންމެ ތަރައްގީގެ ޕްރޮޖެކްޓަކާއެކުވެސް މިހާރުވެސް އޮންނާނެ ހެދިފަ. އެހެންވީމަ އެ މޮނިޓަރިން ޕްލޭނާ އެއްގޮތަށް ހަމަ އީޕީއޭއިން އެ ތަރައްގީގެ ޕްލޭނެއް މޮނިޓަރ ކުރަމުން ގެންދާނެ. ދެން މޭޔަރ ވެސް ވިދާޅުވި ފަދައިން އަދި އައްޑޫ ފުވައްމުލަކަށް މި ލިބިގެންދިޔަ ލަގަބްގެ ސަބަބުން މި ދެމެހެއްޓެނިވި ތަރައްގީއަށް މި ހުޅުވިގެންދާ މަގެއް މި. އެހެމަ މި ލަގަބް ލިބުނަކަސް ހަމަ ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެ. ދެން އެ ތަރައްގީގެ މަޝްރޫއުތަކަކީ ތިމާވެއްޓަށް ހަމަ ގެއްލުން ނުފޯރާ ގޮތަށް ކުރެވިންދާނެ ކަމެއްތޯ މި ކޮންމެ ޕްރޮޖެކްޓެއްގެ ވެސް މި އީއައިއޭ މަރުހަލާގަ ކަށަވަރު ކުރެވިގެންދާނެ. ދެން އަޅުގަނޑުމެން ބާ އަތޮޅަށް ބަލާލާއިރު ވެސް، ބާ އަތޮޅު މީގެ މި 2011ގެ ލަގަބް ލިބުނު ފަހުން ހަމަ ބާ އަތޮޅުގަ މި އެއާޕޯޓެއް ތަރައްގީ ކުރެވިގެން ގޮއްސި، އިތުރު ބައިވަރު ރިސޯޓްތަކެއް ތަރައްގީ ކުރެވިގެން ގޮއްސި، ދެން އަދި ބިން ހިއްކިގެން ގޮއްސި. އެހެމަ މި ތަރައްގީ ހާސިލް ކުރުމަށްޓަކާ ކުރިއަށް ރޭވިފާ މަޝްރޫއުތަކަކީ ބަޔޮސްފިޔަރ ރިޒާވް އެ ލަގަބް ލިބުމުން އެއްގޮތަކަށް ވެސް އެ ތަނަކަށް އެޅޭ ހުރަހެއް ނޫން. އެއާ ހިލާފަށް މި ލަގަބް ލިބުމުގެ ސަބަބުން ދެމެހެއްޓެނިވި ތަރައްގީއަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވި، އެތަނެއްގެ އާދަކާދަޔާ، ސަގާފަތާ އަދި ދިރިއުޅުމަށް ކުރާ މަސައްކަތްތައް ކުރިއެރުވުމަށްޓަކާ ގިނަ ފުރުސަތުތަކެއް މި ލިބިގެންދަނީ. މިގޮތުން ތައުލީމާ ހޭލުންތެރިކަން އިތުރު ކުރުމުގެ ފުރުސަތުތަކާ އަދި އެ ސަރަހައްދުގެ ދިރިއުޅޭ މީހުންގެ ފަންނީ ހުނަރު ކުރިއެރުވުމުގެ އިތުރުން އަދި އިޤްތިޞާދީ ގިނަ ފައިދާތަކެއް ލިބިގެންދޭ. އެގޮތުން މި ސަރަހައްދުތަކަށް ގައުމީ އަދި ބައިނަލްއަގްވާމީ ފަރާތްތަކުން ހިލޭ އެހީ ލިބުމުގެ ފުރުސަތުތައް ތަނަވަސްވެގެން އެބަދޭ. އެހެންވީމަ މި ލަގަބް ލިބުމުގެ ސަބަބުން ތަރައްގީގެ މަޝްރޫއުތަކާ އެއްކޮށް ހަމަ ރައްޔިތުންގެ ދިރިއުޅުމުގެ ފެންވަރަށާ އަދި ފަންނީ ހުނަރު އިތުރު ކުރުމަށް ވެސް އިތުރު ފުރުސަތުތަކެއް ހުޅުވިގެންދާނެ. ޕްރޮގްރާމް ވެސް ނިމުމަކާ ގާތްވެފަ ވުމާއެކީގަ ކޮބާތޯ ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ ކަންކަމަކީ؟ މޭޔަރ ވަރަށް ކުރުކޮށް ވިދާޅުވެދެއްވިއްޖެ. އާދެ، މި ވަރަށް އުފާވި ކަމެއް އައްޑޫއަށް ބަޔޮސްފިޔަރ ރިޒާވްގެ ލަގަބް ލިބުމަކީ. މީ އަޅުގަނޑުމެންގެ ދެމެހެއްޓެނިވި ތަރައްގީއަށް ލިބިގެން ދިޔަ ވަރަށް މުހިއްމު ބޭނުންތެރި ލަގަބެއް. އަޅުގަނޑު އެދެނީ ހަމަ ރައްޔިތުން މިކަން އުފަލާއެކު ބަލައިގަތުން. މީ އަޅުގަނޑުމެން އެންމެންގެ މަސައްކަތުން ލިބުނު، އަޅުގަނޑުމެންގެ ކުރިމަގަށް، އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިންނަށްޓަކާ މި އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ފަޚުރެއް. އެކަން އަޅުގަނޑުމެން ހަނދާންކޮށް އެކަން ދަމަހައްޓަންވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފަރްހަތް. އާދެ، ނިންމާލުމަށް ކުރިން އަޅުގަނޑު ވެސް ދަންނަވަން އޮތީ ބަޔޮސްފިޔާ ރިޒާވްގެ ލަގަބު ލިބިފައިވާ ސަރަހައްދުތަކަކީ މުޅި ދުނިޔެއިން ވެސް ބަލައިގަންނަ އަދި ފަތުރުވެރިން ވެސް އެ ތަންތަނަށް ޒިޔާރަތް ކުރުމަށް ބޭނުންވާ ތަންތަނަށް ވެފަ އޮންނަ ތަންތަން. އެހެންވީމަ އެގޮތުން އިޤްތިޞާދީ ގޮތުން ބަލާ ކަމަށްވާނަމަވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ލިބިގެންދާނެ. މިސާލަކަށް އައްޑޫއަށް ބަލަންޏާ އައްޑޫގަ މި ތައްޔާރުކުރާ ތަކެއްޗަށް ވެސް އިތުރު މާކެޓެއް ލިބުމަށް މަގުފަހިވެގެންދާނެ. މިސާލަކަށް އައްޑޫ ބޮނޑި، މި އައްޑޫއަށް ވަރަށް ހާއްސަ އެއްޗެއް. މި ބޮނޑި މާކެޓް ކުރާއިރު އަޅުގަނޑުމެންނަށް މި ލޯގޯ މިހާރު ބޭނުން ކުރެވިގެންދާނެ، ބަޔޮސްފިޔަރ ރިޒާވްގެ ލޯގޯ. އެހެންވީމަ މި އިންޓަރނޭޝަނަލް މާކެޓަށް ވެސް ހަމަ ވަރަށް ރަނގަޅު މި ލަގަބެއް މި ލިބިގެން. އެހެންމަ ހުރިހާ މި ރައްޔިތުން ވެސް މި ލަގަބް ބޭނުން ކޮށްގެން ހަމަ މި ސިޓީ ކުރިއަރުވާ ހަމަ މި ސިޓީގަ މި ހިމާޔަތް ކުރެވިފާ ތަންތަން އަންނަން އޮތް ޖީލުތަކަށް ފޯރުކޮށްދޭން ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެކޭ އަޅުގަނޑުމެންނަށް ލިބިގެން މިދިޔައީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެ ބޭފުޅުންނަށް ވެސް އިނގޭތޯ. ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން މި ގެނެސްދިނީ އައްޑޫގެ ހިމާޔަތްކޮށްފައިވާ ސަރަހައްދުތަކާ އަދި އައްޑޫ ބަޔޮސްފިއާ ރިޒާވް ލިބުމާ ގުޅޭ މައުލޫމާތު އަޅުމެން މި ގެނެސްދިނީ. އުއްމީދުކުރަން ޕްރޮގްރާމްގެ ޒަރީއާއިން މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ގިނަ ތަކެތި އެއްތާކުން ހޯއްދެވުމަށް ފަތަހަ ހިޔާރުކުރައްވާ. ތަފާތު ވައްތަރުގެ ބަދިގެ ސާމާނު. ދިވެހި އުފެއްދުންތައް. އާންމު ދިރިއުޅުމަށް ބޭނުންވާ ތަކެތި. އެކި ސައިޒުގެ ކެރަމް ބޯޑް، އަލަށް ތައާރަފްކުރާ ހަމީހުންނަށް ކުޅެވޭ ހެކްސަގަން ޑިޒައިންގެ ކެރަމް ބޯޑް. ފޮތިބަޔާ ބޮޑު ފޮތި ހިލޭ. ނެތް އެއްޗެއް ނެތް. އެ ޖައުފަރުގެ އޮތީ ނާފިޒުގެ ޕެކެޓުގެ ކަން ހުޅުވާފަ. ގޮމަ ބޯން ހުރި ޕެކެޓުގެ ވެސް ކަން ހުޅުވާފަ. އަދި ވަހިއްތަމެންގެ އޮތީ ދެމަންޖެ ބޯން ހުރި ޕެކެޓުގެ ވެސް ކަން ހުޅުވާފަ. އަހަރުމެންގެ އޮތީ ރޫޔާ ބޯން ހުރި ޕެކެޓުގެ ވެސް ކަން ހުޅުވާފަ. ދެން ކޮބާ މަގޭ ޕެކެޓު؟ އިންޑޯ މިލްކް ޕެކެޓެއް ބައްލަވައިގަނެގެން 1000 ރުފިޔާގެ ފައިސާ އިނާމު ލިބުމުގެ ފުރުސަތު. މި ޕްރޮމޯޝަން ކުރިއަށްދާނީ 1 އޮގަސްޓުން 31 ޖެނުއަރީ 2021ގެ ނިޔަލަށް. އަވަހަށް އިނާމު ލިބިގަތުމަށްޓަކާ ޕެކެޓް ހިއްޕަވައިގެން އެމްޔޫ ސްޓޯރަށް ވަޑައިގަންނަވާ.